எரேமியாவின் புஸ்தகம் 3:14. எரேமியா 3:16. சீர்கட்ட பிள்ளைகளே, திரும்புங்கள் என்று கர்த்தர் சொல்கிறார். நான் உங்கள் நாயகர். நான் உங்களை ஊரில் ஒருவனும் வம்சத்தில் இரண்டு பேருமாக தெரிந்து உங்களை சீயோனுக்கு அழைத்து கொண்டு வந்து. பைபிள் இல்லாத சின்ன பிள்ளைங்களாம் கை தூக்குங்க. பைபிள் கொண்டு வராத சின்ன பிள்ளைங்க, சண்டே ஸ்கூல் பிள்ளைங்க, இப்போதான் புக்குலேருந்து புக் பேக்லேருந்துலாம் வெளியே வருது. என்ன வசனம், என்ன வசனம் சொன்னேன் இப்போ? திறக்கணும் எல்லாம். வசனம் யாராவது சொந்து வச்சுருக்கீங்களா? வசனம் தெரியும். இப்போ நான் சொன்ன வசனம் தெரியும்னா கை தூக்குங்க. என்ன வசனம்? வெரி குட். எல்லா வசனம் எழுதி எல்லா பைபிள் தருவாங்க. எரேமியா 3:14. எரேமியா 3:14 வாக்கியம். எல்லாரும் பைபிள் கொண்டு வரணும். இந்த எரேமியாவின் புஸ்தகத்திலும், குறிப்பாக இந்த அதிகாரத்திலும், தேவன் மனுஷனுடைய கடினமான இருதயத்தையும் தேவனுடைய உருகின உள்ளத்தையும் நாம் பார்க்கலாம். எர்மியா கிரந்தமுலோனி விசேஷமாக ఈ యొక్క వాక్యములోని మనుషుని యొక్క కఠినమైనటువంటి హృదయమని, మనుషుని యొక్క కరిగినటువంటి హృదయమని మనం చూడగలమే. మొదలవది వసనతే వాసికుంబోదు నీ అనేక స్నేహితులగోడు నీ ఎన్నై విట్టు నీ ఉన్నై తీటపడితి కొండాయ్ ஆனாலும் நீ என்னிடத்தில் திரும்பு என்று நான் உன்னை அழைக்கிறேன் என்று கர்த்தர் சொல்லுகிறார். நீ அநேகமான ஸ்நேகிதர் மூலமாக நின்று நீ அபவித்திரப்படுத்துனாவு அயினப்படிக்கும் கூட திருகு மனு செப்பி யெகோவா செலவிச்சுனாடி. நீ தள்ளப்பட வேண்டியவன், நீ த்ரோசி வேயப்படவலசின வாடவே, இஸ்ரவேல் தீட்டுப்பட்டவள், இஸ்ரவேல் அபவித்திர பரச்சபடின, நான் உன்னை உண்மையாகவே வெறுத்திருக்க வேண்டும், நீனு நிச்சயமாகனே நின்னை துவேஷிச்சவலையனு என்றால், நீ உன்னுடைய ஜீவத்தை அநேக வேசிகளோடு தீட்டுப்படுத்தி இருக்கிறாய். ஜெந்து நிமித்தம் அட்டே நீ அநேக விதமான வேஷ்யல மூலமாக நீ யொக்க ஜீவிதமன அபவித்திர பரச்சுக்கொண்டாவு. இது ஒரு எழுத்தின் பிரகாரமான ஒரு வேசித்தனம் அல்ல, இது பிராத அக்ஷரானுசாரமாயினட்டு வேசியம் காது. ஆவிக்குரிய ஜீவத்தில் நம்முடைய தேவன் தான் நமக்கு புருஷனாய் இருக்க வேண்டும். ஆத்மீக சம்பந்தமான ஜீவிதமுழு மன யொக்க ஜேவடே மனக்கு பர்த்தாய் உண்டவலேனு. இந்த தேவனை விட்டு அவருக்கு பிரியமில்லாத எதையும் நான் நேசிக்க போனால் அது வேசித்தனம். தேவனை விடுச்சு பெட்டி ஆயனுக்கு இஷ்டமில்லைனட்டு தேனினு கூட மனம் பிரேமிச்ச வெள்ளினட்லயே அதே யொக்க ஜாரத்வமே. ஆண்டவர் இஸ்ரவேல் ஜனங்களுக்கு விரோதமாய் சாட்சி சொல்லுகிறார், நீங்கள் எத்தனையோ காரியங்களுக்கு, விக்கிரகங்களுக்கு பின்னால, உலகத்தினுடைய ஆடம்பரத்துக்கு பின்னால, மற்ற ஜாதியாருடைய பழக்கங்களுக்கு பின்னால எத்தனையோ முறை போக வேண்டாம் என்று சொல்லியும் நீ போயிருக்கிறாய். நான் உன்னை சட்டபூர்வமாக நான் உன்னை விட்டு விலக வேண்டும், விவாக ரத்து செய்ய வேண்டும், ஆனாலும் என் பிள்ளைகளே என்னிடத்தில் திரும்புங்கள். இஸ்ரேல் ஜனங்களை குறித்து பிரபு சாட்சியம் இச்சுனாடி, மீரு ఎంతో విగ్రహముల వెంబడి లోక ఆడంబరములని, లోక సంబంధమైన ఆచారముల వెంబడి మీరు వెళ్ళి ఉన్నారు, అయితే మిమ్మల్ని గురించి నేను మిమ్మల్ని వద్దని చెప్పి త్రోసి వేయవలన అయినప్పటికీ కూడా పిల్లలారా నీవు తిరుగుడి అని చెప్పుచు ఉన్నాడు. ఆండవర్ 6వ వసనத்தில் యోసియావின் ராஜா, யோசியா ராஜாவின் காலங்களில் ஆண்டவர் எரேமியாவை பார்த்து சொல்லுகிறார், இஸ்ரவேல் ஜனங்கள் செய்த காரியங்களை நீ பார்த்திருக்கிறாயா? அவர்கள் எப்படி வேசித்தனம் பண்ணி என்னை விட்டு சோரம் போனார்கள் என்று அவர் புகார் செய்கிறார் எரேமியா இடத்தில். ராஜனின் யோசியா தினமுள்ளோ யெகோவா எம் எர்மியா செப்புச்சுனாடு, துரோகியாக இஸ்ரேல் செய்ய காரியம் நீ சூச்சித்துவா அனு செப்பி ஆ யொக்க பிரியாது செய்யச்சுனாடு. அப்படி இருந்தாலும் என்னிடத்தில் திரும்பு என்று அப்பொழுது கூப்பிட்டேன், ஆனாலும் அவர்கள் என்னிடத்தில் திரும்பவில்லை. ஆவிதமாக உன்னப்படுகின் கூட நான் யுத்தக்க திரிகிறமோ அனு செப்பி பிளிச்சு நானு அப்படி கூட வாரு திரிகிறாளேது. 11வ வசனத்துல இஸ்ரேல் ஜனங்களுடைய பாவம் யூதாவின் பாவத்தை விட பயங்கரமா இருக்கிறது, ஆனாலும் அவர்களிடத்தில் போய் திரும்பு என்று கூறு. 11வ வாக்கியம்ல சூசினட்டயிட்டே இஸ்ராயல் யொக்க பாபமு யூதா வாரி கண்டின கூட ఎక్కువగా ఉన్నది, అయినప్పటికీ కూడా వారి యొద్దకి వెళ్లి తిరుగుము అని చెప్పినాను, అయినను కూడా తిరగకుండున్నారు. 14వ వసనத்தில் இப்பொழுது நாம் வாசித்ததான வசனத்தில் சீர்கட்ட பிள்ளைகளே என்னிடத்தில் திரும்புங்கள். 14வ வாக்கியம்லோ మనం చదివినటువంటి ఈ వాక్యములో భ్రష్టులకు పిల్లలారా తిరుగుడి. అదుక అప్పుడు என்ன எழுதி இருக்கு? உங்களுக்கு என் இதயத்தை கேட்டு மேய்ப்பர்களை கொடுப்பேன். அந்த சீர்கட்ட பிள்ளைகளை என்னிடத்தில் திரும்புங்கள். அப்புறம் நான் உங்கள் நாயகர், நீனும் மீ எஜமானுடனே, நான் உன்னை தான் விவாகம் செய்திருக்கிறேன்,
நீனு நின்னே பெண்டி செஸ்கொணியுனாடி. நான் தான் உன்னுடைய புருஷன் என்று அவர் சொல்லுகிறார். நீனே நீயக்க பர்த்த அனி ஆயனை செப்புச்சோனாடி. இவ்வளவு விசித்தனம் பண்ணிருதான் ஒரு ஸ்திரியிடத்தில் யாராவது இப்படி சொல்லுவாங்களா? இந்தக வேபிச்சாரபு செய்சினட்டுடி ஒக ஸ்திரியோத இவிதமக எவரேனி செப்பகலாரா? ஆனால் ஆண்டவர் அப்படிப்பட்டதான் ஒரு ஸ்திரியாகி இஸ்ரவேல் ஜனங்களை நோக்கி அவர் கூப்பிடுகிறார், திரும்புங்கள் திரும்புங்கள். అయినప్పటికీ కూడా అటువంటి ఇశ్రాయేలు జనుల వైపు చూసి యెహోవా సెలవిచ్చుచున్నాడు, తిరిగి రమ్ము తిరిగి రమ్ము. ఆగల్ దేవన్ దేవన్ ఒక ఏమాత్రం అడైనదాన ఒక ఒక కాదలనే పోల అవర్ కూపిట్టుకొండే ఇరుకరార్. అవరుడియ మనవియో అవరుడియ జనంగలో అవరే పట్టి ఒక కవల ఇలాదవలే పోల అవర్ మట్ట ఆ పురుషర్గలుకు పిన్నడి పోయికొండే ఇరుకరార్. జేబుడైతే మోసపరచబడినటువంటి ప్రేమికుడవలే పిలుచుచున్నారు, అయినప్పటికీ కూడా ఆయన యొక్క భార్య అయితే ఆమె తిరగకుండా వెనక్కి వెళ్ళుచూ ఉంటున్నది. ఇంత పుస్తకం ముడువదు ఎరేమియా జనంగిడత్తిల్ కూపిడుగరార్, తిరుంబుంగల్ తిరుంబుంగల్. ఈ యొక్క గ్రంథం అంచన కూడా యెహోవా ఎరేమియా చెప్పుచున్నాడు, తిరిగి రమ్ము తిరిగి రమ్ము అని చెప్పి. నాం నమ్ముడే జీవితే ఆరైంది పార్పు, మనము మన యొక్క జీవితమును పరిశీలించుకునేదము. నాం ఎంత అలవుకు దేవునిడత్తిల్ తిరుంబు మనము ఎంతగా దేవుని యొద్దకు తిరిగి వచ్చినాము. నాం క్రిస్తవర్గలా ఇరుకలాం, నాం పెందెకొస్త జనంగలా ఇరుకలాం, వెన్వస్త్రం తరితు ఇరుకలాం, ఆనాల్ తిరుంబి ఇరుకరోమా? మనము క్రైస్తవులై ఉండవచ్చును, పెంతకోస్త వారై ఉండవచ్చును, తెల్లని వస్త్రములు ధరించిన వారమై ఉండవచ్చును, కానీ తిరిగి వచ్చినామా? కడంద వారతిల్ కర్తర్ నమోడు తెలివాయి పేసినది పోల నాం ఇంద మనం తిరుముదల్ ఎంగిరదాన ఒక ముఖ్యమైన ఆవికురియ అనుభవతై విట్టు విట్టు నాం ముందేరి కొండిరుకురం. గత వారములు చేయబడి మనల్ తేటగా మాట్లాడిన విధము గాని ఇక మారు మనసునే దాన్ని విడిచిపెట్టి మనం వెళ్ళుచున్నామే. ఇంద మనం తిరుముదల్ ఇల్లామల్ வளர்ச்சி என்று சொல்வது அபாயகரமான ஒரு வளர்ச்சி, அது டேஞ்சரான ஒரு வளர்ச்சி. ஈ யொக்க மாறு மனசு அனு செப்புனது, ஆ யொக்க மாறு மனசு லேக்குண்ட எதுகுது அனு செப்புனது, அது அபாயகரமைனட்டுவண்டி ஜீவிதமே. ஆகையால் மனம் திரும்பாமல் நாம் வளருகிறோம் என்றால் நாம் திரும்பி மனம் திரும்பி வளர வேண்டும். மாறு மனசு லேக்குண்ட மனம் எதுகி வெளிச்சோ நாம் அன்னட்லைத்தே மரலா திரிகி மனம் மாறு மனசு பொந்தவலையனு. இன்றைக்கு ஒரு சபைக்கு புதிதாக வருகிறவர்கள் எப்படி மனம் திரும்புகிறார்கள் தெரியுமா? ஈ தினமும் சங்கமனுக்கு கிரத்தக வச்சு மாறு ஏ விதமாக மாறு மனசு பொதுச்சுனாரோ தெரியுசா? நீங்க இயேசுவை சொந்த ரட்சகரை ஏற்றுக்கொள்றீங்களா? இயேசுனு சொந்த ரட்சகருக்கு அங்கீகரிச்சுனாரா? ஆமா, நான் ஏற்றுக்கொள்ளுகிறேன். அவனு நான் அங்கீகரிச்சுனானு. நீங்கள் பண்ண பாவம் எல்லாம் அறிக்கை பண்ணிட்டீங்களா? మీరు చేసినట్టు పాపములన్నీ ఒప్పుకోలు చేసినారా? ఆరోగ్య పండిట ఒప్పుకోలు చేశాను. ఇప్పుడు జవం పండుగ సరే, ఇప్పుడు ప్రార్థించండి. ఇప్పుడు నమ్మ అవును ఎప్పుడు జపికను నమ్మ తిరిపి చెల్లి కొడుపా అవునుకు మరి ఏ విధముగా ప్రార్థించవలని చెప్పి మరలా తిరిగి మనం చెప్పించవలేను. కర్తావే నాన్ ఒరు పావి, ప్రభువా నేను పాపిని, ఎన్ పాపంగళే మన్నియం, నా పాపమును క్షమించు, ఎన్నే ఉముడే సొంత రక్షకరా ఏర్చుకొల్లం, నన్ను నీ యొక్క నిన్ను సొంత రక్షకుడిగా అంగీకరించదను. ఇప్పుడు ఒక సిరియ జపతే అవర్లకు చెల్లి కొడుతు తిరిపి చెల్ల వైకరం, అది దాన్ రక్షిప్ అది ఆమేన్ సొన్న అంద మనిషన్ రక్షికపట్టాడు. జీవితముగా ఒక చిన్న ప్రార్థన మనం నేర్పించుచున్నాము, ఆ విధముగా ప్రార్థించినప్పుడు ఆమేన్ అని చెప్పిన అదే రక్షణై ఉన్నది. இது ஒரு நல்ல காரியமா இருந்தாலும், நாம் ஒரு நல்ல நோக்கத்தோடு இதை செய்தாலும், அந்த முக்கியமான அவசியமான ரட்சிப்பில் அவசியமான காரியமாகி அந்த மனம் திரும்புதல் அங்கே இல்லை. మనం ఇది మంచి కార్యముగా చేసినప్పటికీ కూడా, ఇది మంచి కార్యం అయినప్పటికీ కూడా మారు మనసేటువంటి ఆ యొక్క కార్యం అక్కడ లేదు. ఆగల్ తన్నుడే పావత్తే పట్టి ఒక దుఃఖమో ఒక అళుగయో ఒక మనస్తాపమో ఇల్లామలే ఏదో ఒன்றை இந்த சிறு பிள்ளைகள் ரெண்டு பேர் சண்டை போட்டாங்கனா நம்ம என்ன கூட்டே நீ சாரி சொல்லு, நீ சாரி கேளு, நீ செய்ய கூட சரியா போ, இது மாதிரி தான் நம்முடைய மனம் திரும்புது. ఈ యొక్క మారు మనసును కూర్చున్నటువంటి ఆ యొక్క దుఃఖమో పశ్చాత్తాపమో ఎటువంటిది కూడా లేకుండా ఈ యొక్క చిన్న పిల్లల్లో జగడం వేసినట్లయితే నీవు క్షమాపణ అడుగుము, నీవు క్షమాపణ అడుగుమని చెప్పిన విధముగానే మన యొక్క మారు మనసు ఉన్నది. ఒక వినడత్తులు పోయి మన్నిపు కేళు సారీ సొల్లుంగ ఎన్ను సొన్నాలి, అది ఉన్మయాన సారియా, ఉన్మయాన మన్నిపా, అది మనం తిరుముదల. ఒక చోటుకు వెళ్ళి నిజముగానే నీవు క్షమాపణ అడుగు అని చెప్పినట్లయితే అది నిజమైనటువంటి క్షమాపణ ఉన్నదా? உண்மையாகவே உள்ளத்திலிருந்து அந்த மனம் திரும்புதல் எழுப்பி இருதயத்தில் குத்தப்பட்டவர்களாக, ஐயோ நான் ஒரு பாவி, ஆண்டவரே என்னை மன்னிப்பீரா என்று மனம் கசந்து அழ வேண்டியவர்கள், நாம் போய் அவர்களை தூண்டிவிட்டு சொல்லுங்க, ஆண்டவர்கிட்ட மன்னிப்பு கேளுங்க, எல்லா பாவத்தில் ஆண்டவரே என்னை மன்னியும், என்னுடைய பிள்ளையா ஏற்றுக்கொள்ளும், அது மனம் திரும்புதலா?
నిశ్చయముగానే అంతరంగములో నుంచి హృదయములో నుంచి మారు మనసే ఒక దుఃఖము బయటికి వచ్చి ప్రభువా నేను పాపినని చెప్పి ఒప్పుకోలు చేయుటకు బదులుగా మనం వెళ్ళి నీవు క్షమాపణ అడగము నువ్వు పాపిమని ఒప్పుకొనమని చెప్పినట్లయితే అది నిజమైనటువంటి మారు మనసై ఉండునా నమ్ముడే రక్షిపిన్ ఆరంభத்தில் அப்படி ஒரு திட்டவட்டமான ஒரு அனுபவம் இல்லாததனால நாம் வளர்ந்து வரும்போது எத்தனையோ தடுமாற்றங்களை நம்முடைய வாழ்க்கையில் நாம் அனுபவிக்கலாம் మనక రక్షణ యొక్క ఆరంభములో ఇటువంటి ఉద్దేశం కలిగినటువంటి కార్యము లేనందువలన మనం ఎదగి వచ్చినప్పుడు మనం ఎండో జారిపోవచ్చున్నాము இந்த நாட்கள் இவ்வளவாய் வளர்ந்ததான நமக்குள் எதிர்பார்க்கப்பட வேண்டியதான சில அடிப்படையான காரியங்கள் இல்லாமல் இருக்கிறது ఇప్పుడు మనం ఎదిగి వచ్చినటువంటి మన యొక్క జీవితంలో నిజమైనటువంటి ఆ యొక్క పునాదికి తగినటువంటి కార్యములు ఎన్నో లేకుండా ఉన్నవి యోవాన్ స్నానక జ్ఞాన స్నానం కొడుతుండిరుకుంబోదు சில பரிசேயர்களும் அவர்களும் ஞான ஸ்நானம் எடுக்க வந்தார்கள் பாப்திசம் இச்சி யோகான பாப்திசம் இச்சி சூனப்படி கொந்தமதி பரிசேயர்கள் கூட வாரு கூட பாப்திசம் பொந்து நிமித்தமாய் வச்சினாரி அவர்கள் வந்தபோது மனம் திரும்புதலுக்கு ஏற்ற ஏதுவான கனிகள் இல்லாமல் அவர்கள் வந்தார்கள் மாறு வச்சினப்படி மாறு மனசுக்கு தகினட்டு பலமல பலஞ்சன வாருக வச்சினாரி ஆகையால் யோவான் ஸ்நானன் அவர்களை கடிந்து கொண்டார் விரியன் பாம்பு குட்டிகளே என்று அவர் கூப்பிடுகிறார் అందువలన బాప్తిస్మిచ్చి యోహాను వారిని కత్తించునాడు సర్ప సంతానం అని చెప్పి పిలిచినాడు అతని అర్థం ఎన్నవెంట్రాల్ సరియాగ పావతే అరికైడామల్ మనం తిరుమామల్ అవర్గల్ జ్ఞాన స్నానత్తుకు వందదనాల அவர்களுக்குள் அந்த பாவ விஷம் இன்னும் அறிக்கையிடாத பாவங்களின் விஷம் உள்ள தங்கி இருக்கிறபடியால் அவர்கள் சர்ப்பங்களைப் போல விரியன் பாம்பு குட்டிகளாய் அந்த சாத்தானன் குட்டிகளாய் இருக்கிறார்கள் தானி காரணம் ஏமிட்டே நிஜமாயினட்டு பச்சாத்தாபம் வாரிலோனுக்கு லேக்குண்டா மாறு மனசு அன்னது லேக்குண்டா வாரி ఈ విధముగా బాప్తిసం తీసుకొని వచ్చినందువలన వారి యొక్క హృదయములో పాము యొక్క విషం ఉన్నది కనుక వారిని సర్ప సంతానము అని చెప్పినాడు ఎత్తనియో కార్களை வெளியிடுகிறார்கள் ఎన్నో కార్లు బయట ఉన్నవి అనా సెల మోడల్స్ వంది ఫెయిలియర్ మోడల్ అని சொல்வாங்க కొన్ని మోడల్ చూసినట్లయితే అది అపచయము పొందినమని చెప్పెదరు ఇన్న కంపెనీ కార్ అది ఉత్పత్తి చేయும்போது ఎదుర్పాకాద சில పళుదుగల్ ఆ కార్ల వందరు ఓటుంబోదు దాన్ తెలియ వందది కంపెనీ వారు దాన్ని చేయినప్పుడు ఎన్నో బాగులేనటువంటి పరిస్థితులు చేయదురు అది బయటకు వచ్చి అది వెళ్ళుచున్నప్పుడే దాన్ని గురించి తెలియను అప్పుడు ఇంత కంపెనీ కారు ఎన్న చేయవారు ఎంగ అంత ఫెయిలియర్ ఇరుక్రదో అదే పోల అంత మోడలే తిరుతి ఇని ఒక పుదియ మోడలే వెళ్ళిడువారు ఆ యొక్క కంపెనీ వారు ఏం చేస్తారంటే ఎక్కడైతే ఆ యొక్క అపచయం ఉన్నదో అదే విధముగా ఏ రకమైనటువంటి కారు ఉన్నదో అదే రకముగా మరలా చేసేదరు ఇది పోల సరియాన ఒక మనం తిరుముదల్ అస్థిభారత్ ఇల్లామల్ నమ్ வளர்ந்து கொண்டிருக்கிறபடினால் இந்த ஃபெயிலியர் மாடலை போல ஏதோ ஒரு அடிப்படையான சில தவறுகளோடு கூட நாம் வளர்ந்து கொண்டே இருக்கிறோம் అంతవల్ల ఇదే విధముగానే సరియైనట్టు ఒక పునాది లేకుండా మనం ఎదుగుచున్న విధముగానే ఎదుగుచున్నందువలన ఇటువంటి అపచయము పొందినటువంటి కారు వల్లే మనం కనపడుచున్నాము ఇంక ఇక్కడన ఒరు సిలరై తవిర நம்மில் அநேகர் அப்படி ஒரு சரியான ஒரு அஸ்திபாரத்தின் தேவையான ஒரு மனம் திரும்புதல் இல்லாமலே வளர்ந்து விட்டோம் இக்கடுன்னு ஏதோ கொந்தமதி மாத்திரமே காக்குண்ட இக்கடுன்னு அநேக மந்தி மனமந்தரம் கூட சரியான புனாதி லேக்குண்டே ஜீவிச்சுனாமே விசேஷமாக பெந்தேகோஸ்தே சபையில் பிறந்தவர்கள் பான் சிபிஎம் என்று சொல்வார்களே அப்படிப்பட்டவர்களுக்கு மனம் திரும்புதல் என்று சொல்வது ஒரு அரிதான ஒரு அனுபவம் విశేషముగా పెంతెకొస్తులో ఉన్న వారి పెంతెకొస్తులో పుట్టిన వారని పిలువబడుచున్నారే వారందరికీ మారు మనసు అంటే తెలియకుండాది ఏనంటే చిన్న వయసులో ఇదే వలర్ంది అవులకు రక్షిపిని చెల్లి ఒక తిట్టవట్టమైన అనుభవం ఇరుకుమా సందేహం దా చిన్న వయసు నుంచి ఇదే విధముగా వారు జీవించు ఎదిగి వచ్చు ఉందరు అయితే వారికి రక్షణ ఉన్నదా అని చెప్పే సందేహము కూడా ఉండని నాన్ అనుభవతులుందని పేసుగరేన్ నేను అనుభవముల ముండి మాట్లాడుచున్నాను సిలరుకు అంత అనుభవం ఇరుకుం అనల్ నరే పేరుకు ఇల్లై కొంతమందికి అటువంటి అనుభవం ఉన్నది చాలా మందికి అనుభవం లేదు ఎన్నుడి అనుభవం ఎప్పుడు ఎన్నాల్ మొదలాది అభిషేకత్తి పెట్టేన్ అదుకు పిరగు నా జ్ఞాన స్నానం ఎడితేన్ అదుకు పిరగు దాన్ రక్షికపట్టేన్ నా యొక్క అనుభవం ఏ విధముగా ఉన్నదంటే మొదటగా అభిషేకం పొందినాని తర్వాత బాప్తిసం పొందుకున్నాని తర్వాత రక్షణ వచ్చినది ఇది విధముగా తలక్రిందుగా ఉన్నది ఆకియాల్ నన్ను వలరువదరుకు పెరియ పోరాటమా ఇరుందది అందువలన నేను ఎదిగి వచ్చుట కొరకి గొప్ప పోరాటముగా ఉన్నది ఇప్పటిపట్ట సూనరి వరుంబోదు నా మరుబడిమా అస్థిభారత్కు పోయి మరుబడిమా అంత రక్షిపిన అనుభవతే నాం ఇప్పుడు పుదిపిక వేండు
ஜீவிதமாக உண்ணட்டு பரிஸ்தித்துல மரலா மனம் ஆயக்க ரக்ஷணியக்க புனாதிக்கு வெள்ளி ஆயக்க ரக்ஷண மரலா மனம் நூதன பரிச்சுக்கொண்டபலேனே. நாம் எல்லாரும் பல காரியங்களில் பலவீனமானவர்கள்தான். மனமஞ்சர்மர் கூட கொன்னி காரியமுல பலகீனமான வாரமே. நமக்குள் பல குற்றங்கள் குறைகள் பாவங்கள் உண்டு. மனலோ கொன்னி விதமான தோஷமுள்ள தப்புல பாபமுள் உள்ளவை. நம்மில் சிலர் தேவ பயம் அற்றவர்களாக துணிகரமாக பாவங்களை செய்திருக்கிறோம். మనలో కొంతమందికి దేవుని యొక్క భయము లేకుండా మనము భయము లేకనే పాపములు చేసినామే. నమ్మిల్ సిలర్ మన్నికవే ముడియాద సిల పాపంగలే చేదురుకురో. మనలో కొంతమంది మీ క్షమాపణ లేనటి పాపములు చేసినామే. అదిదాన్ ఆండవర్ సొల్లుగరార్ సట్టపూర్వమా నాను ఉన్నే తల్లి ఇరుక వేండుం ఆనాలం ఎనిడతల్ తిరుముంగల్. అందు కొరకే యెహోవా సెలవిచ్చుచున్నాడు నిజముగానే చూసినట్లయితే నిన్ను నేను త్రోసి చేసి ఉండవలెను అయినప్పటికీ కూడా తిరిగి రమ్ము. நாம் தள்ளப்பட வேண்டியவர்களா இருந்தாலும் கர்த்தர் நம்மை ஏற்றுக்கொள்ள ஆயத்தமா இருக்கிறார். ஆகையால் இந்த நேரத்தில் நமக்கு ஒரு மனம் திரும்புதல் அவசியமா இருக்கிறது. மனம் த்ரோசி வேயப்படகலினட்டு மாறமாய் உள்ளபடிக்கினு கூட பிரபு மனவள அங்கீகரிச்சுச்சுன்னதுவலன இப்பொழுது மனக்கு ஒரு மாறு மனசு அவசரமாயினது. தேவனுடைய ரெண்டு சீஷர்களை இப்பொழுது நமக்கு முன்பாக கொண்டு வருவோம். தேவனுக்கு ரெண்டு சிஷ்யருனி இப்பொழுது மனக்கு முந்துக தீஸ்கொண்டு வச்சதமே. ஒருவர் பேதுரு, இனி ஒருவர் யூதாஸ். ఒకరు పేతురయ్యనాడు, ఇంకొకరు యూదా. పేదరువం బలహీనందాన్, యూదాసుం బలహీనందాన్. పేతురు బలహీనమైన వాడే, యూదా కూడా బలహీనమైన వాడే. పేదరువం పిన్మాటకారందాన్, యూదాసుం పిన్మాటకారందాన్. పేతురు వెనుకబడిన వాడే, యూదా కూడా వెనుకబడిన వారే. పేదరువం ఒక్కరికి మేర్పట్ట రెండు మురై పిశాసునాల్ తాకపట్టాన్, యూదాసుం రెండు మురై పిశాసునాల్ తాకపట్టాన్. పేతురు రెండు సార్లు సాతాను వలన తాకబడి ఉన్నాడు. అదే విధముగానే యూదా కూడా రెండు సార్లు సాతాను మూలముగా తాకబడి ఉన్నాడు. రెండు పేరుడి ముడివిల్ వ్యత్యాసంగలు ఉంది. రెండు ఇద్దరి యొక్క ముగింపు వ్యత్యాసముగా ఉన్నది. పేదరువుకు పల బలవీనంగలు ఇరుందది. పేతురుకు పల విధమైన బలహీనతలు ఉన్నవి. అంత బలవీనంగలై సాధకమా ఎత్తుకొండి సాతాన్ అవరుడి వాళ్కైకుల్ పుగుందు విడవేండుమెండ్రు అవన్ ముయర్చితాన్. ఆ యొక్క బలహీనతలను తీసుకొని ఆ దాని మూలముగా సాతానుడు అతని యొక్క జీవితంలో ప్రవేశించవలని చెప్పి అనుకున్నాడు. యూదాసుకు పల బలవీనంగలు ఇరుందది. యూదా కూడా కొన్ని విధమైన బలహీనలు ఉన్నవి. అంత బలవీనంగలయం సాధకమా ఎత్తు సాతాన్ యూదాసుడి వాళ్కైకుల్ పుగుందు విడవేండుమెండ్రు ముయర్చితాన్. ఆ యొక్క బలహీనలు చోటు చేసుకుని యూదా లోపల సాతానుడు ప్రవేశించవలని చెప్పి అనుకుని ఉన్నది. ఆనల్ ఒరువనుడియ వాళ్కైకుల్ అవన్ ప్రవేశిక ముడియవిల్లై, ఇని ఒరువనుడియ వాళ్కైకుల్ అవన్ ప్రవేశిత్తు విట్టాన్. ఒకని జీవితములోనికి సాతానుడు ప్రవేశింపలేకపోయినాడు, ఇంకొకని యొక్క జీవితములోనికి ప్రవేశించినాడు. మత్తయు 16వ అధ్యాయానికి తిరుగుంబోదు. మత్తయి 16వ అధ్యాయమును తిరిగినప్పుడు 23వ వసనతే వాసిపో. 23వ వాక్యము చదివేదము. அவரோ திரும்பி பேதுருவை பார்த்து எனக்கு பின்னாக போ சாத்தானே. பேதுருவை பார்த்து எனக்கு பின்னாலே போ சாத்தானே என்று சொல்லுகிறார். பேதுரு வைப்பு சூசி நான் வெனுக்கு பொம்மு சாத்தானு செப்பினாடி. ஆண்டவர், நான் சிலுவையில் அறையப்பட போகிறேன், என்னை காட்டி கொடுப்பார்கள் என்றெல்லாம் அவர் சொல்லும் போது பேதுரு வந்து, ஆண்டவர் இதெல்லாம் உங்களுக்கு நடக்க கூடாது என்று மனுஷிகமாய் பேசினான். నన్ను నేను సిలువ వేయబడబోచున్నాను, నన్ను చూపించదురా అని చెప్పినప్పుడు ప్రభువా ఇవన్నీ కూడా నీకు సంభవింపకూడదని చెప్పినాడు. అప్పుడు ఇంత సూనల్ పేదరు బలవీనం ఒక మనిషికమైన ఒక బలవీనం. నా పాడుపడకూడదు, నా సుగమా ఇరుకను, నీయు సుగమా ఇరుకను ఆండవరే. ఈ యొక్క చోట పేతురు యొక్క బలహీనతలు ఏమిటంటే మనము శ్రమ పడకూడదు, బాగుగా ఉండవలేని, అదే విధముగానే ప్రభువా నీవు కూడా మంచిగా ఉండవని చెప్పి అనుకున్నాడు. అప్పుడు ఆండవర్ సున్నారు, నీ దేవునికి ఏట్టవైగలే సిందియామల్ నీ మనుషునికి ఏట్టవైగలే సిందికిరా ఎంద్ర ఆండవర్ సున్నారు. అందువలన ప్రభువు చెప్పినాడు, నీవు దేవుని యొక్క సంగతులను గురించి ఆలోచింపక మనుషుల యొక్క సంగతులను గురించి ఆలోచించున్నావు. ఇన్నికి తలయన మ్యాట్రస్ இதெல்லாம் ரொம்ப சாஃப்டா மாறிட்டே இருக்கு. இன்னைக்கு எல்லாம் ரிமோட் கண்ட்ரோலா மாறிட்டே இருக்கு. எல்லாம் பட்டன் தட்டினாலே கிடைக்கும். ஏன்னா சொகுசு பெருகிட்டே இருக்கு. இப்படிப்பட்ட ஒரு காலத்துல பாடுபடணும்னு சொன்னா அது ரொம்ப கஷ்டமான ஒரு காரியம். ఇప్పుడు ఇవన్నీ కూడా తనదిండ్లు ఇవన్నీ కూడా సుఖముగా దొరుకుచున్నవి. ఆ యొక్క రిమోట్ తట్టిన వెంటనే కూడా ఇవన్నీ దొరుకున్నది. అందువలన మా యొక్క జీవితంలో శ్రమ పడకూడదు. ఆనాల్ ఇంత పేదరుడియ మనుషికతే సాధకమా ఎడుతు సాతాన్ పేదరుడియ మనదిల్ ఒక సిందయ విదైతు అదే యేసుడతిల్ సొల్ల వైతాన్.
அதே விதமாகனே பேதுரு யொக்க மனுஷ ரீதியாக உண்டு பலகீனத்திலே చేసి ஆக சாத்தானடி ఈ విధముగా చేసి ఉన్నది. ஆகையால் அந்த வார்த்தை பேசப்படும்போது பேதுரு பேசுகிறது போல தான் இருந்தது. ஆனால் இயேசு சாத்தானுடைய சிந்தையை அங்கே பகுத்தறிந்தார். ఈ యొక్క మాటలు పలుకుచున్నప్పుడు பேதுரு మాట్లాడిన విధముగానే ఉన్నవ కాని అయితే దేవుడైతే சாத்தானను గద్దించునాడు. அதற்காக தான் இயேசு பேதுருவை பார்த்து இது சாத்தானுடைய மனதில் போட்ட வார்த்தைகள் அப்பாலே போ சாத்தானே என்று சொன்னார். అందువలనే ప్రభు పేతురును చూసి ఇది సాతానుడు తీసుకొని వచ్చిన మనస్సు కనుక సాతాను వెనుకకు పొమ్మని చెప్పినాడు. ఆగయాల్ ఇది పేతురునుడయ ఒక బలవీనతే సాధకమై ఎడుతు పేతురుకుల్ పుగుంది క్రియ చేయమడియాగ ముయర్చి చేదదాన సాతానునుడియ ఒక క్రియై పేతురు యొక్క బలహీనతను తీసుకొని సాతానుడు లోపల ప్రవేశించి క్రియ చేసేటువంటి ఒక కార్యమై ఉన్నది. ఇని ఒక సందర్భతల్ ఇంకొక సందర్భములో లూకావిన్ సువిశేషం 22వ అధ్యాయతల్ లూకా 22వ అధ్యాయములో 31వ వసనతలిరుంది వాసింగల్ 31వ వాక్యము నుంచి పిన్నం కత్త సీమోనే సీమోనే ఇదో గోదుమయే సులగినాల్ పడకిరదు పోల సాతాన్ ఉంగలే పడకిరదుకు ఉత్తరవు కేటకొండా నానో ఉన్ విశ్వాసం ఒలిందు పోగద పడికి ఉనకగా వేండికొండే నీ గుణపట పిన్బు ఉన్ సహోదరుని స్థిరపడుతి ఎంద్రార్. இங்கே மறுபடியுமாக சாத்தான் பேதுருடைய வாழ்க்கைக்குள் புகுந்து கிரியை செய்யும்படியாக ஆண்டவரிடத்தில் இயேசுவிடத்தில் அனுமதி கேட்கிறார். మరలా ఇక్కడ పేతురు యొక్క జీవితముల సాతానుడి క్రియ చేయటం కొరకి సాతాను యొక్క దేవుని యొక్క అడుగుచున్నాడు. గోధుమయే సులగినాల్ పుడైకిరదు పోల సాతాను ఉన్నై పుడైకింబడియా ఎన్నిడతల్ అనుమతి కేటాన్ ఆనాల్ నానో అవనకు అనుమతియై కొడుకవిల్లై ఎన్ను యేసు సొల్లవిల్లై. గోధుమల వలె చల్లించుటకు నిన్ను నా యొక్క కోరుకున్నది అయినప్పటికీ కూడా నేను అనుమతించలేదని చెప్పి యేసు చెప్పలేదు. నాన్ ఉనకై వేండికొండేన్ నీ గుణపట్ట నీ ఉన్నడి విశ్వాసం ఒళిందు పోగాదబడికి నాన్ ఉనకై వేండికొండేన్ అని சொல்லுగా అప్పుడు என்றால் సాతానుకి యేసు పేదరువై శోధించుమడి అనుమతి கொடுத்தது போன்றதான அங்க வசனம் வெளிப்படுகிறது. నీ నమ్మిక తప్పిపోకున్నట్లు నేను నీ కొరకు వేడుకొంటినా అని చెప్పినాడు. దానికి అర్థం ఏమంటే సాతాను పేతురును శోధించుట కొరకు అనుమతించినది అర్థమై ఉన్నది. అలా ఇంత పేదరుకు స్వయ వైరాగ్యం నిறைய இருக்கு. అయినప్పటికీ కూడా ఇక్కడ పేతురుకి స్వయముగా ఒక వైరా ఆసక్తి ఉన్నది. ఇది ఒన్ను మట్టుదా నడకాదు ఆండవరే. ఇది మాత్రం జరగదు. నా ముడివెడితేనా ముడివిదా నేను తీర్మానించినట్లయితే తీర్మానించినదే. ఉమ్మై పిన్బట్టునో నా ముడివెడితే సాగర వరకే నా పిన్బట్టువేనా. నిన్ను వెంబడింపవలని చెప్పి తీర్మానించునాని చనిపో వరకు నిన్ను వెంబడించదని. ఎల్లరూ ఓడిపోనాలో నా ఓడిపో మాట్టాను. అందరు వెనుకకు తిరిగి వెళ్ళిపోయినప్పటికీ కూడా నేను వెళ్ళిపోను. పేదరు నీ యారును ఉనకు తెలియదు అని ఎనకు తెలియం. పేదరు నీవు ఎవరని చెప్పి నీకు తెలియదు అయితే నాకు తెలియను. నీ ఇంద్రకే నే మరుదలికి పోగరాయ్. నీవు ఈ తినమే నన్ను ఎరుగునని చెప్పేదవి. ఆగ్యాల్ ఇది రెండవ ముర్రై సాతాన్ పుగుంది క్రియ చేయగరదాన నేరం. రెండవ మారు సాతానుడు ప్రవేశించి క్రియ చేసేటువంటి సమయమే. இதை ஒரு சுய வைராக்கியத்தினால ஒரு சுய நீதி பேதுருக்குள் எழும்பிக் கொண்டிருந்தது. ஆனால் அது எல்லைக்குட்பட்டது, அது உடையக்கூடியது, அதெல்லாம் வீணானது என்று அவன் அறிந்த போது நான் இவ்வளவு வைராக்கியமாய் பேசினேனே, இப்போது இப்படியே நான் இயேசுவை மறுதளித்து விட்டேனே என்று அறிந்த போது அவன் மனம் கசந்து அழுதான் என்று வேதம் சொல்லுகிறது. அதனுள்ள சுய ஆசக்தி உன்னது, சுய நீதி உன்னது. அந்தவரண யொக்க சுய நீதி அச்சன கூட அது மஞ்சது காது, இவ்விதமாக படிப்போனது பகிலிப்போனது அனு செப்பி அதனை தெளிச்சுக்கொண்ட தர்வாத பிரபுவனு இந்தக நேனு எருகுனு செப்பி நேனு செப்பி அவன் இப்படி சொன்னவுடனே சேவல் கூவிற்று. அப்பொழுது கர்த்தர் திரும்பி பேதுருவை நோக்கி பார்த்தா, சேவல் கூவுறதுக்கு முன்னே நீ என்னை மூன்று தரம் மறுதலிப்பா என்று முன்பாகவே நீ என்னை மறுதளிப்பாய். அப்படியே அவன் மறுதளித்து உடனே சேவல் கூவிட்டு இயேசு ஒண்ணுமே சொல்லல, திரும்பி பார்த்தார். அவன் உடனே நினைவு கூர்ந்தான், மனம் கசந்து அழுதான். அதுதான் பேதுருடைய வாழ்க்கையில் இருந்த மனம் திரும்புதல்.
కోడికొయ్యకు మునుపగానే నీవు నన్ను ఎరగవని చెప్పేదవు అని ప్రభువు చెప్పినాడు. అదే విధముగానే ఈయన ఎరుగను అని చెప్పిన తర్వాత కోడి కూసి ఉన్నది. అప్పుడు ప్రభువు తిరిగి చూసినాడు. అప్పుడు వెంటనే కూడా పేతురు సంతాపపడి ఏడ్చున్నాడు. అదే మారు మనసు. అవన్ బలవీరనా ఇందాలం అవనకు ఒక ఉడైంద ఉళ్ళం ఇరుందది. అతడు బలహీనత కలిగిన వాడై ఉన్నప్పటికీ కూడా అతని హృదయం పగిలిన హృదయమై ఉన్నది. సుయ వైరాగ్యం ఉన్నవనా ఇందాలం అవన్ ఎల్లైకుట్పట్టవన్ దాన్ తాను ఒన్రుమిల్లై ఎందు ఉనర్ందాన్. స్వయ ఆసక్తి ఉన్న వాడై ఉన్నప్పటికీ కూడా అవన్నీ కూడా హద్దు కలిగినవే, అవన్నీ ఏమీ లేదని చెప్పి గుర్తెరిగాడు. అనల్ యూదాసుడి జీవితే పార్తాల్ అచ్చే యూదా యొక్క జీవితము చూసినట్లయితే యూదాసుకుం ఒక బలహీనం ఇరుందది. యూదాకు కూడా ఒక బలహీనత ఉన్నది. నమ్ముకుల్ నన్నమ్మిల్ అనేకరు ఇరుకిర బలహీనం దాన్. మనకు అనేక మందికి ఉన్నటువంటి బలహీనత ఎల్లా తీమైకుం వేరా ఇరుకిర పణ ఆశై. సమస్త కీడుకి వేరే ఉన్నటువంటి ధనాపేక్ష. ఇంత పణ ఆశై అది ఉళ్ళతల్దాన్ మరైందిరుకుం, అది కురిపిట్ట నేరతల్దాన్ వెళ్ళిపడుం. ఈ యొక్క ధనాపేక్ష లోపలలోని అంతరంగంలోని దాగి ఉండని గుర్తింపబడిన సమయం వచ్చినప్పుడు అది బయల్పడుని అంత పణ ఆశై నిమిత్తం కొలై నడకరదు, పిల్లిసు నిమం నడకరదు. ఈ యొక్క ధనాపేక్ష మూలముగా హత్య చేయబడుచు ఉన్నారు, అదే విధముగానే చేతబడులు చేయచు ఉన్నారు. కోర్టులు నడకరదాన పాది కేసెల్లాం పణాశ నిమిత్తం వరుగర కేసు. కోర్టులో జరిగేటువంటి సగమ కేసులన్నీ కూడా ధనాపేక్ష మూలముగానే జరుగుచున్నటువంటి కేసులై ఉన్నవి. ఇంత యూదాసుకం అంత ఆశ ఇరుందది. ఈ యూదాకు కూడా అదే ఆశ కలిగి ఉన్నది. అంత ఆశయే పిశాసు కండ ఉడనే ஒரு திருட்டு சுபாவம் அவனுக்குள் புகுந்து அது அந்த பண ஆசைக்கு அவனிடம் கொடுக்க ஆரம்பித்தான். ఈ యొక్క ఆశ సాతాను చూసిన వెంటనే ఒక దొంగతనమని ఆ యొక్క ఆత్మను లోపలికి ప్రవేశించి అది క్రియ చేయ ஆரம்பించినది. బైబిల్ சொல்லுகிறது பணக்க பை அவனுடைய கையில் இருந்தது. బైబిల్లో చెప్పబడి ఉన్నది ధనము ఉంచబడినటువంటి సంచి అతని యొక్క చేతిలో ఉన్నది. శిష్యులు యేసుం పార్కాద నేరతల్ ఇంద పణపైనిరుంది ఇరుకరదాన సిరియ సిల్లరే ఎల్లం ఎడుతు అవన్ తన్నుడియ పాకెటిల్ పోట్టు విడువాన్. యేసు ఆయన యొక్క శిష్య చూడనటువంటి సమయంలో ఈ యొక్క ధన సంచిలో ధనం ఉన్నటువంటి సంచిలో నుంచి కొన్ని చిల్లర కాసులు తీసుకుని అతని యొక్క జేబులో వేసుకుని అది ఫెయితోం కాసు, అది యేసుడి పణం అంగ్రద నినేవిల్ల ఇది చిల్లర దాని ఇది ఎన్నారుకెంటే చెల్లి అవ్వపోదు చిల్లరే పాకెట్ మనీ పోల్ పోట్టుకుంటూరుపా. ఇవి విశ్వాస గృహము యొక్క డబ్బులు అని చెప్పి అనుకోనకుండా ఇది చిల్లర కాసులే కదా అని చెప్పి దాని అతని యొక్క జేబులో వేసుకుంటున్నాడు. అలా కొంచెం కొంచెంగా యేసు అరిందార్ అవన్ తిరుడు యేసుకు తెలిసినది. కొంచెం కొంచెంగా తెలిసినప్పుడు యేసుకు తెలిసినది అతడు దొంగతనం చేసినాడని చెప్పి యేసు తెలుసుకుని ఉన్నాడు. యేసు ఉడనే పోయి ఎవరు పోయి ఏ తిరుడా ఏంటి సెంజా ఎందుకు కేట్కవిల్లే. వెంటనే వెళ్ళి దొంగవాడ ఎందుకు ఈ విధముగా చేస్తున్నావని చెప్పి వెంటనే అడగలేదు. అంత పయ్యేయం అవనిడతలను పిడుంగవిల్లే. అతని యొక్క సంచిని అతని యొక్క నుంచి తీసుకోలేదు. అంత పయ్యే వైతు అవన్ మనం తిరుమువానెండ్రు సొల్లి ఆండ్ర తరుణంగళే కొడుతారు. అతనికి ఆ యొక్క సంచి ఇచ్చి మారు మనసు పొందునని చెప్పి కొన్ని తరుణములు ఇచ్చినాడు. ఇప్పుడు యేసు విట్టుకొడుక ఒన్రుమే కేట్కాద పక్షతల్ యేసు ఒన్రు పార్కవెల్లెండ్రు సొల్లి ఇన్నం తిరుడ ఆరంభితాడు. ఈ విధముగా యేసు దాన్ని గుర్చి అనుకొనకుండా విడిచిపెట్టడం వలన యేసు చూడలేదని చెప్పి ఇంకను కూడా దొంగతనము చేయ ఆరంభించినాడు. ఆండవర్ కొడుకురదాన కిరుబయన్ కాలత్తే మనం తిరుమదులకాగ పావికామల్ ఇన్నం పాపం చేయ పావిత్తు విట్టాను. దేవుడు అనుగ్రహించినటువంటి కృపాకాలముని మారు మనసు పొందుటకు ప్రయోజనపరచకుండా ఇంకను కూడా పాపము చేయుట కొరకే ప్రయోజనపరచినాడు. కడేసియా రెండు మురై సాతాన్ అవనకుల్ ప్రవేశిస్తాన్ ఎన్ను వేదం సొలుగురదు. ఆఖరిగా రెండు మారులు సాతానుడు అతనిలోనికి ప్రవేశించునా అని చెప్పి రాయబడి ఉన్నది. పణ ఆశై ఒక తిరుట్టు స్వభావత్తి ఉత్పత్తి పన్నినది. పిన్బు యేసువై కాటి కొడుక వేండు ఎన్ను అంత పణ ఆశై అవనే తూండివిట్టదు. ధనాపేక్ష దొంగిలించుటకు చోటుని చేసి ఉన్నది. అదే విధముగానే ఆ యొక్క యేసును అప్పగింపవాలని చెప్పి కూడా ప్రోత్సహించున్నది. యేసుని కాటి కొడుపుదరుకాగ ప్రధాన ఆచార్యులడత్తులం వేదపారకులడత్తులం పోయి నీంగల్ ఎన్న కొడుపీరుగల్ నాన్ యేసుని కాటి కొడుకురేన్ ఎన్ను సొన్నాను. యేసును అప్పగించు నిమిత్తముగా ప్రధాన యాజకుల యొద్దకును శాస్త్రుల యొద్దకు వెళ్ళి యేసును అప్పగించదని మీరు నాకేమిచ్చదని చెప్పి అడిగినాడు. లూకా 22:3-4 వాసిపో. లూకా 22:3-4 వాక్యములు. అప్పుడు 12 ఒరువనాయ స్కారియోతు ఎన్ను మరపేర్ కొండ యూదాసుకుల్ సాతాన్ పుగుందాన్. సాతాన్ పుగుందాన్. అడిత వసనం. అవన్ ప్రధాన ఆచార్యులడిలం సేనే తలవర్గలడిలం పోయి
அவரை காட்டிக் கொடுக்கும் வகையை குறித்து அவர்களோட ஆலோசனை பண்ணினான். பாருங்கள், அவன் யாரை பின்பற்றினானோ அந்த இயேசுவையே காட்டிக் கொடுக்கும்படியாக சாத்தான் புகுந்து விட்டான். అతడు ఎవరినైతే వెంబడించినాడో ఆయన్ని అప్పగించుట కొరకు సాతానుడి లోపలికి ప్రవేశించినాడు. ఇది మొదల్ మురై, ఇది మొదటిసారి. அடுத்தது சீக்கிரமா இரண்டாவது முறை மறுபடியும் சாத்தான் புகுந்து விடுகிறான். சர்வாத ரெண்டவ மாறி சீக்கிரமாக சாத்தானுடு பிரவேசிச்சுனாடு. இது இயேசுக்கும் சீஷர்களுக்கும் இடையில் இயேசு திருவிருந்தை கொடுப்பதற்கு முன்பாக நடந்த சம்பவம். இப்பொழுது நாம் வாசித்த சம்பவம் இயேசுக்கு சிஷ்யருக்கு பிரபுராத்திரி போஜனம் இச்சுட்டுக்கு முந்துகா జరిగినటువంటి కార్యము ఇప్పుడు మనం చదివినటువంటి సంభవము. అదే అధికారతల 19వ వసనతల యేసు అంద తిరువిరుంద ఆరాధనే ఆరంభికిరారు. అదే అధ్యాయములో 19వ వాక్యములో యేసు ఆయక ప్రభురాత్రి భోజనం ఇచ్చుటకు ఆరంభించినాడు. అనల్ యోహానన్ సువిశేషం 13వ అధికారతకు వరుంబోదు యోహాను సువార్త 13వ అధ్యాయమునకు వచ్చినప్పుడు అంద రాభోజన ఆరాధనే నడకుంబోదు ఒక సంభవం ఉండగగరదు. ఈ యొక్క ప్రభురాత్రి భోజనము జరుగుచున్నప్పుడు ఒక సంభవం జరుగుచున్నది. 26వ వసనతే వాసిపు 26వ వాక్యము యేసు ప్రతియుత్తరమగ నాన్ ఇంద తునికియే తోయితు ఎవనకు కొడుపేనో అవందాన్ ఎందు సొల్లి తునికియే తోయితు సీమోన్ కుమారునాగ యూదాస్ కరియోత్తుకు కొడుతార్. அந்த துணிக்கையை அவன் வாங்கின பின்பு சாத்தான் அவனுக்குள் புகுந்தான். மறுபடியுமாய் புகுந்தான், மரணம் பிரவேசிச்சனே. அப்போ இந்த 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 ராபோசனத்துக்கு முன்பாக ஒரு முறை அவன் புகுந்தான், இப்பொழுது மறுபடியுமாக புகுந்தான். பிரபுராத்திரி போஜனக்கு முந்துகா ஒகசாரி பிரவேசிச்சுனது, இப்படி மரணம் பிரவேசிச்சுனது. ஆனால் இவனுடைய ஜீவியத்தில் மனம் திரும்புதல் இல்லை. అయితే ఇతని యొక్క జీవితముల మారు మనసు లేదు. పిర్కాలతల యేసుయ నాన్ ఇప్పుడి కాటి కొడుతు విట్టేనే ఎంద్ర ఒక తెలివి వందదు. రాబోబు వెనుక కాలములో యేసును అప్పగించితినే అని చెప్పి అతనికి ఒక తెలివి కలిగి ఉన్నది. పాపతే చేయ నమ్ముడి హృదయం కఠినపడుంబోదు, పాపమును చేయి నిమిత్తమై మనకి హృదయం కఠినపడినప్పుడు సాతాన నమ్ముడి కన్నే కట్టి వైతు విడువాను. సాతాన మన యొక్క కన్నులను కట్టివేయను. ఎంత ప్రసంగము కేటాలో అది కథయే పోల్దాన్ ఇరుకుం. ఏ ప్రసంగము విన్నప్పటికీ కూడా అది కథగానే ఉండుని. ఎంత భయంకరమైన దేవుడి వసనతే కేటాలు క్షణపొడుదు ఒక భయం ఇరుకుం. వెళ్ళి పోన ఉడనే అంత భయం నీంగివిడు. ఎటువంటి భయంకరమైన దేవుని యొక్క వాక్యము విన్నప్పటికీ కూడా క్షణ మాత్రం మాత్రం ఆ భయం ఉండుని, బయటికి వెళ్ళిన వెంటనే భయము తొలగిపోవును. పిశాసు నమ్ముడి కన్నులే కట్టి అంత పాపతే ఒక సాధారణ కార్యమాగ మార్చి இன்னும் கொஞ்சம் ஆழமாக, இன்னும் கொஞ்சம் ஆழமாக, இன்னும் கொஞ்சம் ஆழமாக போகும்படியாய் செய்ய வைத்து அந்த பாவத்தை செய்து முடித்த பிறகு கண்களை திறந்து விடுவான். சாத்தானுடைய மன யொக்க கண்ணுள்ள கட்டி வேசி ஆ பாபமை சாதாரணமான காரியமாக சேசி இங்கன கொஞ்சம் லோத்துகா இங்கன கொஞ்சம் லோத்துகா மனம் வெள்ளி ஆ பாபமை சேசி முகின்ச்சின தர்வாத மன யொக்க கண்ணுள்ள விப்பி வேயுனே. இயேசுவை காட்டி கொடுத்த பிறகு சாத்தான் யூதாசை விட்டு போயிருப்பான். యేసును అప్పగించిన తర్వాత సాతానుడి ఇక యూదాను వదిలిపెట్టి వెళ్ళిపోయి ఉంటాడు. అప్పుడు తాను చేయదై పట్టి ఒక తెలివి, నేను ఇప్పుడు చేదువిట్టేనా. అప్పుడే అతడు చేసిన దాన్ని గురించి ఒక తెలివి కలిగి ఉన్నది, ఈ విధముగా నేను చేసినానా. అనల్ అది తామదమాన మనం తిరుముదల్, అది ఆలస్యముగా మారు మనసు పొందుట. అంత కుట్ర ఉణర్వే సహిక ముడియామల్ అవన్ తర్కొలయే చేదువిట్టాను. ఆ యొక్క నేరం యొక్క నేరమును సహించలేకుండా అతడి ఆత్మహత్య చేసుకున్నాడు. అవన్ నాన్ను కొండి సెత్తాన్ వేదం సొలుగురదు, తూకుమాటి సెత్తాన్. అతడు తల క్రిందగా పడి ఆ యొక్క ఉరి తీసుకుని చనిపోయాడు. ఇన్నూరు వేద పగదిల అవండి కుడల్ వెళ్ళి వందది ఎన్ను సొలుగురదు, అవన్ కీళ విడింది కుడల్ వెళ్ళి వందది. ఇంకొక దిక్కు ఇంకొక విధముగా మనం ఇంకొకసారి మనం చూసినట్లయితే అతని యొక్క కడుపులో ఉన్నట్టు పేగులు కింద పడి ఉన్నది. అతడు కింద పడినప్పుడు ఆ యొక్క పేగులు ఆ విధంగా బయటకు వచ్చున్నది. ఊరు మలై ఉచ్చిన్ ఓరత్తు కీడే పళ్ళతాక ఆళమా ఇరుకర ఇడతల ఊరు మరం ఇరుందదా. ఈ యొక్క కొండ శిఖరములో యొక్క కింద ఉన్నటువంటి భాగములో ఒక చెట్టు ఉన్నదంట. అంద మరత్తినుడి ఒక కిళయిల్ అవన్ తూకుమాటి సాగుముడియాయి ముయర్చి చేదాన్. ఆ యొక్క చెట్టు యొక్క కొమ్మలు అతడు ఉరి వేసుకుని చనిపోవట కొరకే ప్రాశ్రయించినాడు. తొంగికొండిరుకుమో కిళై ఉడైంది అవన్ అంత పళ్ళతాకుల కీళ విళుంది అంత శరీరం అంత పారయ మేల్ విళుంది కొడలెల్లాం వెళ్ళి వందది. ఆ విధముగా ఆ యొక్క
இப்பொழுது மனம் திரும்புதலை பற்றிய சில காரியங்களை சொல்ல விரும்புகிறேன். இப்படி மாறு மனசன குறிச்சுட்டு கொஞ்ச காரியங்களை செப்ப குறிச்சு நானு. மனம் திரும்புதலை பற்றி சில தவறான அபிப்பிராயங்கள் நமக்கு உண்டு. மாறு மனசன குறிச்சுட்டு தப்பான அபிப்பிராயங்கள் மனக்கு உண்ணவி. ஆகையால் மனம் திரும்புதல் என்றால் என்ன என்று சொல்வதற்கு முன்பாக மனம் திரும்புதல் என்ன இல்லை என்று சொல்ல விரும்புகிறேன். மாறு மனசு ஏமிட்டு செப்பேதானிக்கு முன்பு மாறு மனசு அண்டே ஏமி லேதன்னு செப்பச்சு நானு. மனம் திரும்புதல் என்று சொன்னால் பாவம் குறையும் போது அது மனம் திரும்புதல் அல்ல. மாறு மனசு அனு செப்பினப்படி பாபம் தக்கி போச்சுனப்படி அது மாறு மனசு காது. நான் முன்னாடி எல்லாம் 10 packets சிகரெட் புகை வலிப்பேன் நானு. ஆனா இப்போ 2 cigarette தான் டெய்லி, அது மனம் திரும்புதல் அல்ல. ముందు నేను 10 packets సిగరెట్లు పొగ తాగుచున్నాను, అయితే ఇప్పుడు 2 cigarette పొగ తాగుచున్నాను, అది మారు మనసు కాదు. నా మున్నడిలో సినిమాల భయంకరమా పాప, ఇప్పుడు సినిమాలం పాకరదిల్ల, ఆ టీవీ మట్టం దా పాప, అది మన తిరుమదల అల్ల. నేను ముందు సినిమా ఎక్కువగా చూస్తూ ఉన్నాను, అయితే ఇప్పుడు సినిమా చూసేది లేదు, టీవీ మాత్రమే చూస్తున్నాను, అది మారు మనసు కాదు. మున్నడిలో కోపం భయంకరమా వరం, పెట్ట వార్తల వాయికి వంద మాదిరి పేసు, ఇప్పలా சும்மா நாய் பே இது மட்டும் தான் யூஸ் பண்ணும், இதெல்லாம் மனம் திரும்புதல் அல்ல. ముందు కోపం ఎక్కువగా వచ్చిన అప్పుడు చెడ్డ మాటలలో నా నోటి ద్వారాగా మాట్లాడేదిని, అయితే ఇప్పుడు ఆ విధముగా మాట్లాడేది కుక్క ఈ విధముగా తిట్టుచున్నా అని చెప్పి అనేది అది మారు మనసు కాదు. ఒకవేళ నమ్ముడి జీవితంలో అప్పుడు పాపం కురయలాం, ఆనాడు అది ఉన్మయాన మనం తిరుమదల్ అల్ల. అదే విధముగానే మన యొక్క జీవితంలో పాపం కొంచెం తక్కువ అవ్వచ్చుని, అయితే అది మారు మనసు కాదు. అది నమ్ తృప్తి అయిరక కూడాదు, దానిలో మనం తృప్తి పడకూడదు. రక్షిప్పు ఉన్మయాన రక్షిప్పు ఆరో ముఖ్యమైన రక్షిప్పు సరియైన రక్షిప్పు అది వల్ల నిజమైనటువంటి రక్షణ స్వస్థత కలిగినటువంటి రక్షణ అది కాదు. అడితది తర్వాత మనం తిరుముదల్ ఎన్ను சொல்லும்போது అది వెరుం కుట్ర ఉనర్వల్ల. మారు మనసు అని చెప్పినప్పుడు అది మనం మన యొక్క పాపముల గురించి ఒక గ్రహింపు మాత్రం కాదు. ఎల్లరికం దా కుట్ర ఉనర్వు ఇరుకు, మనసాక్షి కుత్తుంబోదు ఎల్లరికం కుట్ర ఉనర్వు వరుం. అందరికను కూడా ఈ యొక్క మనసాక్షి గుచ్చినప్పుడు తప్పులను గురించి ఆ యొక్క గ్రహింపు కలుగునే. మన కుట్ర ఉనర్వు మనసాక్షిన్ ఒక పగది దాన్. తప్పులు గ్రహించట అని చెప్పినది ఈ యొక్క మారు మనసుకు ఒక భాగమై ఉన్నది. ఆనాల్ కుట్ర ఉనర్వు ఇరుందాలు మనం తిరుమామల్ ఇరుకలాం. ఈ యొక్క పాపము తప్పులను గ్రహించేటువంటి కార్యం ఉన్నప్పటికీ కూడా మారు మనసు పొందకుండానే ఉండవచ్చని. ఉదాహరణమాగ అపోస్తలర్ 24వ అధ్యాయం అపోస్తలు 24వ అధ్యాయము 25వ వసనத்தை వాసిపో. 25వ వాక్యం చదువుకునేదాము. అవన్ నీతియేయం ఇచ్చేడకతయం ఇనివరం న్యాయతీర్పయం కురితు పేసుగయిల్ ఫెలిక్స్ భయమడైంది ఇప్పుడు నీ పోగలాం. అంత ప్రసంగతే కేటొడనే ఫెలిక్స్కు ఒక భయం వందది. ఈ యొక్క ప్రసంగం విన్నప్పుడు ఆయన ఫెలిక్స్కి ఒక భయం వచ్చినది. అవర్ ఎదై పట్టి పేసుగ్రారు, నీతియే పట్టి పేసుగ్రారు, వరపోగ్రదన న్యాయ తీర్పు పట్టి పేసుంబోదు ఫెలిక్స్కు ఒక భయం. నాన్ ఒక కుట్రవాళి, నా ఎత్తునో తప్పు పన్నీరుక, అప్ప నా న్యాయం తీర్కపడవేనా ఎన్గ్రదన ఒక కుట్ర ఉడర్వోడు కూడా ఒక భయం వరుగ్రదు. ఈ యొక్క నీతిని గుర్చి విమర్శను గుర్చి ఆయన మాట్లాడుచున్నప్పుడు ఆ యొక్క ఫెలిక్స్కి ఒక భయం కలిగి ఉన్నది. నేను ఎన్నో నేరములు చేసినాను, తప్పులు చేసినాను, అయితే నేను విమర్శకు లోనగదున అని చెప్పి ఒక భయం కలిగి. ஆனால் பயத்து நிமித்தம் வருகிறதான பிரதிக்ரிய என்ன? ஆயக்க பயம நிமித்தமை வச்சேட்டு கிரிய ஏமிட்டி? நான் என்ன பண்ணணும்?
எனக்கா ஜெபம் பண்ணுங்க, நான் இப்படி இருக்க கூடாது, நானும் உங்களுடைய இயேசுவை பின்பற்ற அப்படின்னு அழுது புலம்பி அறிக்கேற்றிருக்க வேண்டும். நீனேன் சேவலனு நான் குறக்க பிரார்த்தின்னு நீ நீ விதமாக உண்டராது இயேசுன்னு வெம்படம் செதுனு அனு செப்பி ஏற்று உண்டவலேனு. ஆகியால் பேலிக்ஸுக்கு ஒரு குற்ற உணர்வு உண்டு, ஆனால் என்ன சொல்லுகிறார் பாருங்கள். எனக்கு டைம் ஆயிடுச்சு, வேற வேலை இருக்கு, எனக்கு இன்னொரு டைம் கிடைக்கும் போது நானே உங்களை கூப்பிடுறேன். இப்படி சமயம் ஆயி போனது தரலாம் சமயம் பிளிப்பிச்சதனு. இதுதான் மனம் திரும்புதல் இல்லாத குற்ற உணர்வு. இதே மாறு மனசு லேக்குன்னு ஆ யொக்க தப்புன்னு குறிச்சுட்டு கிரகிப்பு. ஆகையால் நமக்கு ஒரு குற்ற உணர்வு, ஆமா நான் தப்பு செஞ்சுட்டு இருந்தான், அது மனம் திரும்புதலுக்கு குறைவான ஒரு அனுபவம், அது ஆரோக்கியமான மனம் திரும்புதல் அல்ல. மனக்கு ஒரு தப்புன்னு குறிச்சு கிரகிப்பு உன்னது, ஐயோ நீ தப்பு செய்யணும்னு செப்ப அனுக்கிட்டாமே அயினப்படிக்கு கூட அது ஆரோக்கியமானட்டு மாறு மனசு காது. சில நேரத்துல சில தவறுகள் நடக்கும் போது நாம் சில அளவுகோல்களை வைத்திருப்போம். కొన్ని సందర్భములో కొన్ని విధమైన తప్పులు జరుగునప్పుడు మనము కొన్ని విధమైన కొలతలను పెట్టుకొని ఉంటాము. అంత అలవై మీరుంబోదు నాకు சில కుట్ర ఉనర్వుగలు వరు. ఆ యొక్క కొలత తగ్గిపోవునప్పుడు మనకు కొన్ని విధమైన తప్పులను గురించి గ్రహింపు కలుగుని. ఉదాహరణగా ఒకవేళ మనం చిన్న వయసులంది టీవీ పాత్రుకు మాటం. చిన్న వయసులో నుంచి మనము టీవీ చూస్తూ ఉంటాం అనుకోండి. திடீர்னு ஒரு நாள் டிவி பார்க்க வேண்டிய ஒரு சூழ்நிலை வந்தது. வெண்டனி ஒக்கரோஜி டிவி சோடவலசினட்டு பரிஸ்தித்து வச்சுனது. சின்ன வயசுல சினிமா பார்த்திருக்க மாட்டோம், ஒரு நாள் அந்த டீலக்ஸ் பஸ்ல போகும்போது அந்த வீடியோ ஃபுல்லா பார்த்துட்டோம். சின்ன வயசுல மனம சினிமா சூசி உண்டமே, அதே விதமாகான யொக்க டீலக்ஸ் பஸ்ல வெல்லுனப்படி ஆ யொக்க டிவி சூஸ்தாமே. அப்ப நமக்கு ஒரு குற்ற உணர்வு வரும். அப்படி மனக்கு தப்புன்னு குறிச்சுட்டு ஒரு கிரகிப்பு வச்சுனே. அது என்ன? அது ஏமிட்டி? நான் தேவனுக்கு விரோதமான இப்படி தீமை செஞ்சுட்டேன், அப்படி துக்கம் வராது. சா, இவ்வளவு நாள நான் டிவி பார்க்கல, சினிமா பார்த்தேன், இன்னைக்கு நான் பார்த்துட்டேன், ஐயோ ஐயோ. அது மனம் திரும்புதல் இல்லையே. నేను దేవునికి విరోధంగా తప్పు చేస్తున్నానే అని చెప్పి గ్రహింపరాది. ఇన్ని రోజులు నేను తప్పే చేయలేదు, చూడలేదు, ఇప్పుడు చూస్తేనే అని చెప్పి అనుకున్నది, అది మారు మనసు కాదు. అది మనం తిరుమల ఇత్తనే ఆండు కాలా నా టీవీ పాకల సినిమావే పాకల ఎంత పెరుమ ఉడంజుచ్చి అదనాల ఒక దుఃఖం. ఇది మారు మనసు కాదు. ఇన్ని రోజులు నేను సినిమా చూడలేదు, టీవీ చూడలేదు అని చెప్పి గర్వం వచ్చున్నది, అదే ఆ యొక్క గ్రహింపు. இதெல்லாம் மனம் திரும்புதல் அல்ல. இவன்னி கூட மாறு மனசு காது. இனி ஒரு மனம் திரும்புதல் இருக்கு, காலதாமதமான உண்மையான நிஜமான மனம் திரும்புதல். இங்கொக்க மாறு மனசு உனது, காலம் ஆலசியமான தர்வாத கலிகினட்டு மாறு மனசு. யூதாசு உண்மையாகவே மனம் திரும்பினான், ஆனால் டூ லேட், காலதாமதமாகிவிட்டது. யூதா நிஜமாகனே மாறு மனசு பொந்தினாடு, சாலா ஆலசியமாய் போனது. யாக்கோபினுடைய இரட்டை சகோதரன் ஏசா உண்மையாகவே மனம் திரும்பினான், ஆனால் காலதாமதமாகிவிட்டது. யாக்கோபு யொக்க சகோதரன் ஏசாவு கூட மாறு மனசு பொந்தி உன்னாடு, அயினப்படிக்கு கூட காலம் ஆலசியமாய் உள்ளது. ஆகான் பிடிபடும் போது மனம் திரும்பினான், ஆனால் அவனுக்கு இரக்கம் கிடைக்கவில்லை, அவன் கொலை செய்யப்பட்டான். ஆகாபு பட்டபடினப்படி மாறு மனசு பொந்தி உன்னாடு, அயினப்படிக்கு கூட கனிக்கிறம்பு துறக்கலேது, சம்பிவேயபடி உன்னாடு. இது போல ஆண்டவர் நமக்கு நிறைய கிருபையின் காலத்தை தருவார். அந்த கிருபையின் காலத்துல பனிஷ்மெண்டே இருக்காது, ஒண்ணுமே நடக்காது, அவர் நல்ல பட்சமாகவே பேசிக்கொண்டே இருப்பாரு. அந்த நேரத்துல நம்ம விளையாடிட்டே இருப்போம், ஆனா ஒரு டைம் வரும், கிருபையின் வாசல் அடைக்கப்படும், அதுக்கப்புறம் என்ன மனஸ்தாபப்பட்டாலும் அழுதாலும் அந்த மன்னிப்பு கிடைக்காது. మనకు కొంచెం కృపా కాలం ఇవ్వబడిని, ఆ యొక్క కృపా కాలంలో మనకు ఎటువంటి శిక్ష కూడా ఉండదు. అదే విధముగా మన పక్షముగానే ఆయన మాట్లాడుచూడని, కొంతకాలం గడిచిపోయిన తర్వాత కృప ద్వారముల మూయవేయబడిన తర్వాత మనం ఎంతగా మారు మనసు పొందినప్పటికీ అది మారు మనసు రాదు. సమీపత్తుల ஒரு தேவனுடைய மனுஷனுடைய பிரசங்கத்தை கேட்டேன். சமீபமாக ஒரு தேவச்சனுடைய பிரசங்கம் விநியோகம். பிரசங்கத்தை ஆரம்பிக்கும் போதே சொன்னார், உங்களுக்கு இஷ்டமில்லாத சில காரியங்களை நான் சொல்ல போகிறேன். ఆయన ప్రసంగం ఆరంభించినప్పుడే చెప్పినాడు, మీకు ఇష్టం లేనటువంటి కొన్ని కార్యములు నేను చెప్పేదను. ఉంగులకు ఇదై సొల్ల ఉరుమే ఇల్లే ఎంద్ర నీంగల్ ఎన్నిడతల్ సొల్లకూడియ సిల కార్యంగలే నాన్ ఉంగలడతల్ సొల్లపోగరే. ఇది నీవు చెప్పుటకు అర్హత కలిగిన వాడు కాదు అని చెప్పేటువంటి కొన్ని మీరు చెప్పగలిగిన కొన్ని కార్యములు మీ యొద్ద చెప్పేదను. ఇంద్రికి నేను పన్న పోగరదాన ప్రసంగతే నేను పన్ని ముడిచ పిరగు నీంగల్ ఎన్న రెండవది మురై ప్రసంగం పన్న కూపుడువీర్గలా ఎంద్ర సందేహం దాన్ ఎంద్ర అవర్ సొన్నార్.
ఇప్పుడు నేను చెప్పేటువంటి ప్రసంగమును విన్న తర్వాత మరలా మీరు రెండవసారి నన్ను ప్రసంగమును పిలిచెదన అని చెప్పే సందేహముగానే ఉండని ఆయన చెప్పినాడు. అది క్రీస్తువర్ ఉడే ఒక వాలిబర్ కూటం. క్రైస్తవుల యొక్క యవనస్తుల యొక్క కూటమే. ఎల్లా రక్షించబడ్డ వాలిబర్గల్ దా. అందరూ రక్షింపబడినటువంటి యవనస్తులు. ఆనల్ అవర్ సొన్నార్ ఇంకి నా సొల్రే ఉంగల నరియ పేర్ కొంజ నాట్కులకుల నరగతుకు దా పోపోరింగ్. అది అవడ ఆరంభ స్టేట్మెంట్. ఇప్పుడు నేను చెప్పుచున్నాను ఇంకా కొంతకాలంలో మీలో అనేక మంది నరకంలోకి వెళ్ళిపోయేదరు అని చెప్పి ఆయన యొక్క ఆరంభం యొక్క ఆరంభంలోనే ఆయన చెప్పినాడు. ఇది పోల ఇదే రీతిగా నల్లా గమనించ బాగా గమనించండి. యేసు వందిట్టు పోర వరకుం కేర్లెస్సా కూటంగలకు వరువదే పట్టి ఒక కవల ఇల్లామ ఒక అసదియాన ఒక వాళ్ళకే చేదు ఎత్తనేదాన్ ప్రసంగం పన్నినాలం ఒక మనం తిరుంబదల్ ఇల్లామ పొయ్యి సొల్లి విభచారం పన్ని ఒక రహస్య పావంగల్ ఈడుపట్టు ఒక పోలియాన ఒక వాళ్ళకే చేదు వరువం యేసు వందిట్టు పోన పిరగు అత్తనే పేరు మనం తిరుంబువార్గల్ ఆనాల్ అది కాల తామదమాన మనం తిరుముదల్. యేసు రాకడ వరకును కూడా జీవితముగా అలక్ష్యముగా ఉండి కూటములకు రాకుండా ఏదో అశ్రద్ధగాను నిర్విసారముగా ఉన్నట్లయితే యేసు వచ్చి వెళ్ళేదరు అయినప్పటికీ కూడా అప్పుడు అందరిని కూడా మారు మనసు పొందుదరు అయినప్పటికీ కూడా అప్పుడు మారు మనసు దొరకదు. ఇప్పో జబికరదుకు టైం ఇల్ల కూటంగలకు వరదుకు టైం ఇల్ల బైబిల్ వాసికరు టైం ఇల్క ఊళ్ళ్యం చేయరదుకు టైం ఇల్ల రోడ్ల నిన్ను మట్టంకు సువిశేషం சொல்றதுக்கு టైం ఇల్ల ஆனால் నిశ్చయమా నేను சொல்ற యేసు వందిట్టు పోన பிறகு టైం கிடைக்கும் நல்ல బైబిల్ వాసిపో நல்ல జవిపో ఫీతం కొరం ఇంగే ఉకారువం ஆனால் వందే వేస్ట్. ఇప్పుడు బైబిల్ చదివేదానికి సమయం లేదు కూటములకు వచ్చేదానికి సమయం లేదు స్వార్త ప్రకటించేదానికి సమయం లేదు. అయితే నేను ఒకటి మాత్రమే చెప్పుచున్నాను యేసు వచ్చి వెళ్ళిపోయిన తర్వాత సమయం దొరుకుని అయినప్పటికీ కూడా బైబిల్ బాగుగా చదివేదము ఈ విధముగా ఉన్నప్పటికీ కూడా అవన్నీ కూడా వ్యర్థముగానే ఉడునే. ఏనంద్రాల్ అది యూదాసు మనం తిరుముదల్. ఎందుకొరకంటే అది యూదా యొక్క మారు మనసు. ఇంద్రైకి నం పేదరు వైపోల్ మనం తిరుముదల్ నలమాయిరుకుం. ఈ దినము మనం పేదరు వలె మారు మనసు పొందినట్లయితే మంచిగా ఉండని. అప్పుడు ఇరుందాల్ ఉన్మయాన మనం తిరుముదల్ ఎన్ను సొన్నాల్ ఎన్న. ఆ విధముగా ఉన్నట్లయితే నిజముగానే మారు మనసు అంటే ఏమిటి? మనం తిరుముదలుడి మొదలావది అరిగురి ఎన్నవెంట్రాల్ మారు మనసు యొక్క మొదటి యొక్క మెట్టి ఏమిటంటే నాం చేయిర ఒవ్వొరు పాపమం దేవనై ఎవ్వులవాయ్ వేదనై పడుతుగరదు ఎంగిరదాన ఒక అరివు నాకు ఇరుకుం. మనము చేసేటువంటి ప్రతి పాపము కూడా దేవుణ్ణి ఎంతగా వేదన పడుచున్నదో వేదన పరుచుచున్నదో అని చెప్పి గ్రహింపు మనకుండుని. నాం చేయిర ఒవ్వొరు పాపతై నాం చేదాల్ మొదలవదు నాం దేవునికి విరోధమగదాన్ చేయరేన్. మనము చేసేటువంటి ప్రతి పాపమును మనము చేసినప్పుడు మొదటగా దేవునికి విరోధముగానే చేస్తున్నామే. దావీదు விபச்சாரம் செய்த போது அவர் சங்கீதத்தில் சொல்லுகிறார் ஆண்டவரே நான் உமக்கு விரோதமாகவே தான் நான் பாவத்தை செய்தேன் என்று சொல்லுகிறான். தாவீது விபச்சாரம் చేసినప్పుడు కీర్తనలో చెప్పుచున్నాడు దేవా నీకు విరోధముగానే నేను పాపము చేశానని చెప్పుచున్నాడు. நான் இந்த சகோதரனே அடித்தால் నేను యొక్క సహోదరుని కొట్టినట్లయితే ఇంత సహోదరుకు విరోధమా అల్ల మొదలవదు నా దేవునికి విరోధమా పాపం చేయగరేన్ రెండవదిదాన్ ఇంత సహోదరునికి విరోధమా నేను పాపం చేయగరేన్. ఈ యొక్క సహోదరునికి విరోధముగా నేను పాపము చేయట్లేదు మొదటగా దేవునికి విరోధముగానే పాపము చేయుచున్నాను తర్వాత రెండవదిగానే యొక్క సహోదరునికి విరోధముగా పాపము చేయుచున్నాను. ఒవ్వొరు పాపము దేవుని వేదనై పడుతుగరదు అవరే ఆ ఎందు కత్త వైకరం. ప్రతి పాపమును కూడా జీవుని వేదన పరుచుచున్నాము ఆయన ఆ అని చెప్పి అరిచే విధముగా చేయుచున్నాము. ఇదిదాన్ మనం తిరుముదల మొదలవదు అరికురి ఒక అరివు ఉండగవేండం నాం దేవుని వేదన పడుతుగరం. ఇదే మారు మనసు యొక్క మొదటి యొక్క గ్రహింపు అయి ఉండవలను ఇదే విధముగానే మనకు గ్రహింపు కలగవలను జీవుని నేను వేదన పరుచుచున్నానని చెప్పి ఒక కథ ఉండదు. అది కథయా సంభవమా అని తెలియవలే. ఒక కథ ఉన్నది అది కథ లేకపోతే సంభవం అని తెలియదు. వెళ్ళినాటల్ ఒక ఇడతల్ ఒక ఆరు ఉండు అది కప్పల్గల్ సెల్లం. ప్రాచ్యాత్య దేశంలో ఒక స్థలమందు అక్కడ ఒక నది ఉన్నది ఆ యొక్క నదిలో ఓడలు వెళ్ళొచ్చు ఉండని అది ఉయర్తపట్ట రెండు కరైగలకు ఇడయల్ ఒక తండవాళం ఉండు అది ట్రైన్ సెల్లం. దాని ఇరు ప్రక్కల గోడలు కట్టించి దానిపైన ఒక ట్రైన్ పో దాని మీద ట్రైన్ వెళ్ళను. అప్పో అంద
கப்பல்கள் அந்த ரயிலுக்கு அடியில அந்த தண்ணீர் வழியா போகும்போது அந்த ரயில ஒரு மிஷின் வழியாக அப்படியே தூக்குவார்கள். దాని యొక్క క్రింద భాగమున ఓడ వెలుచున్నప్పుడు ఆ యొక్క మిషన్ మూలముగా రైలును పైకి ఎత్తెదరు. ఒక మనిషన్ ఒక లీవర్ ఇళుపార్ అంత రైల్ అప్పుడే మేల నిండు. ఒక మనుషుడు ఒక లీవర్ ని లాగుని అదే విధముగా రైల్ పైన నిలుచుండని కప్పల్ పోన పిరగు అంత రైల్ మరుబడి ఇరంగు. ఓడ వెళ్ళిపోయిన తర్వాత మరలా ఆ యొక్క రైల్ అదే విధముగా దిగి వెళ్ళను. ఒక నాల్ అంత ఆపరేటర్ ఉడే మగన్ అంగే వందా. ఒక దినం వంద ఆయన యొక్క కుమారుడు అక్కడికి వచ్చినాడు. అంత మగన్ విలాడి తహపన్ చేయరదానం తొలిల్లావచ్చి పార్త్కొండిరుందార్. ఆ యొక్క కుమారుడు తండ్రి చేసేటటువంటి ఆ యొక్క పనులన్నీ కూడా చేయిచు ఉన్నాడు. కప్పల్ ఒక కప్పల్ పోగుంబోదు అంత రైలే అవర్ తూకినదే అవన్ పాతాం. ఓడ వెలుచు ఉన్నప్పుడు రైలును పైకెత్తినది అతడు చూసినాడు. అవన్ కీడే పోయి అంత ரயிலுக்கு கீழே போய் இந்த மிஷின் எப்படி ஆபரேட் ஆகும் என்று சொல்லி பக்கத்துல போய் நின்று விட்டான். அச்சடி ஆ யொக்க ரயிலு கிந்திக்கு வெள்ளி ஈ யொக்க மிஷின் ஏ விதமாக வெள்ளிச்சுனதுன்னு செப்பி சூசிட்டு வெள்ளி பக்கக வெள்ளி வினாடி. அவன் ஏதோ அந்த காரியத்துல கை வைக்கும் போது அவனுடைய கையை எடுக்க முடியாமல் அந்த மிஷினுக்குள் கை மாட்டி விட்டது. దేనిలోనే అతడు చేయి పెట్టినందు వలన చేయి బయటకు తీయలేనటువంటి పరిస్థితిలో ఆ యొక్క మిషన్ లో చిక్కుకొని ఉన్నది. అప్పా ఎన్నుడే కై మాటి విట్టది ఎన్ను కూపిటాను. తండ్రి నా యొక్క చేయి చిక్కుకున్నదని చెప్పినాడు. అదే నేరత్తిల్ దూరత్లందు ట్రైన్ ఉడియ విసిల్ కేటది. అదే సమయం వంది దూరమునిచి ఈ యొక్క రైలు యొక్క విసిల్ కనబడి వినబడి ఉన్నది. ఇప్పుడు ఉడనడియాగా అంత రైలు ఇరక్క వేండు. వెంటనే ఇప్పుడు ఆ యొక్క రైలును దించవలేను. ఇరక్కినాల్ మగన్ నసింగి పోయిడువాన్. దించినట్లయితే ఆ యొక్క కుమారుడు నలిగిపోవును. ఇరక్కా విట్టాల్ అత్తనే జనంగల్ తన్నీరుకుళ్ళ పోయిడువార్గల్. దింపకపోయినట్లయితే దానిలో ఉన్నటువంటి జనులందరిని కూడా నీళ్ళలో మునిగిపోయేదరు. ఇరంగి పోయి మగనే కాపాడటానికి నేరం ఇల్లై. దిగి వెళ్ళి ఆ యొక్క కుమారుని కాపాడటకు సమయం లేదు. అయితే ఏం చేయవలె? ఎన్నుడే మగనే కాపాట అంత ట్రైనుకుళ్ళ 400 పేరుడే ఉయిరే నాన్ బలియాగ అప్పటి విట్టు విడవల వేండుమా ఇల్లే ఎన్రాల్ అవర్గలే కాపాట ఎన్నుడే మగనే బలి సెలుత వేండుమా? అయితే ఈ యొక్క రైల్లో ఉన్నటువంటి 400 మందిని బలి అర్పించడం కొరకే ఈ విధముగా కుమారుని వెళ్ళి తీసేదనా? లేకపోతే ఆ యొక్క 400 మందిని కాపాటుకు కుమారుని బలి అర్పించదనా? నేరం ఎన్నుడి మగన్ సెత్తుపోయిటాలు పర్వాలే, ఇది ఎన్నుడి తొలిల్ జనంగల్ కాపాటపడ వేండుమ్ ఎన్ను సొల్లి అంత ట్రైన్ కిట్ట వందపోదు అంత లీవరే ఇళుతాన్ రైల్ ఇరంగి విట్టదు. మగన్ నసింగి పోనాన్ ట్రైన్ కడందు పోయి విట్టదు. కుమారుడు చనిపోయినా కూడా పర్వాలేదు, ఇది నా యొక్క ఉద్యోగమైనది, 400 కాపాడమని చెప్పి ఆయన రైలు దగ్గరికి వచ్చినప్పుడు ఆ యొక్క లీవర్ను లాగి ఉన్నాడు. వెంటనే ఆ యొక్క రైలు కిందకు దిగి ఉన్నది. ఇక కుమారుడు నలిగిపోయినాడు. ఇది కొడుమైన కార్యం ఎన్న తెలియమా? ఇది ఘోరమైన కార్యం ఏమిటో తెలుసా? అంత ట్రైన్ మేల పోయిట్టు கீழே என்ன நடந்தது, ஆபரேட்டருடைய வாழ்க்கையில் என்ன நடந்ததுன்னு அந்த ட்ரெயினுக்குள்ளே இருக்கிறவங்க தெரியாம கார்ட்ஸ் விளையாடுறாங்க, சிரிச்சு விளையாடிட்டு இருக்கிறாங்க, ஐஸ்கிரீம் சாப்பிட்றாங்க, கூல்ட்ரிங்க்ஸ் குடிச்சிட்டு ஜாலியாக போயிட்டு இருக்கிறாங்க. ఆ యొక్క రైల్లో వెళ్ళుచున్న మారి ఈ యొక్క ఉద్యోగం చేసే వాని యొక్క జీవితంలో ఏం సంభవించదని చెప్పి తెలియకుండా అని దానిలో ఉన్న ఆ యొక్క కార్డు ఆటలాడుచు ఉన్నారు. ఆ యొక్క కూల్ డ్రింక్స్ తాగుచు సంతోషముగా వెళ్ళుచు ఉన్నారు. ఇది పోల పిదా తన్నుడే కుమార్తె అవరుడే కుమారుని అనుపి నమ్ నిమిత్తం అవరే నురుకి సిలువైల అరయ వైతు నాం అదే అరిందు నాం ఇప్పుడు వాళ్ళకి నన్రాయి అనుభవిత్తు కొండిరుకురాం. ఇదే రీతిగానే తండ్రి తన యొక్క కుమారుని అప్పగి పంపించి ఆయన నలుగగొట్టి సిలువల వేసి ఉన్నాడు. అయితే ఇప్పుడైతే మనం సంతోషముగా బావుగా వెళ్ళుచు ఉన్నాము. ఇప్పుడు ఇంత కృపయన్ కాలత్తిల్ నా మనందరమునాల్ నమకు నలమాయిరుకుం. ఇప్పుడు మనం యొక్క కృపా కాలములు మారు మనసు పొందినట్లయితే మంచిగా ఉండుని. అడుతుంది మనందరుముదల్ ఎన్నాల్ ఎన్న తర్వాత మారు మనసు అంటే ఏమిటి? తమిళ భాషలో చెప్పబడ్డది అది ఒక తిరుముదల్. తమిళ్లో చెప్పబడినది అది తిరిగి వచ్చినది. సిల కార్యంగా విట్టు నాం కండిపా తిరుంబ వేండుం. మనం కొన్ని కార్యములు విడిచిపెట్టి నిశ్చయముగా తిరగవలయని. మనం తిరుంబన ఒక మనిషన్ పాపత్తై విట్టు తిరుంబ వేండుం. మారు మనసు అని చెప్పినది ఒక మనిషిని పాపమును విడిచిపెట్టి తిరిగి రావలయని. మనం తిరుంబనదాన ఒక మనిషన్ పాపత్తై విట్టు మాత్రమల్ల ఉలగత్తయం ఉలగత్తిన ఆశయగలు విట్టు తిరుంబ వేండుం. మారు మనసు అని చెప్పినది ఒక మనిషిని పాపమున మాత్రమే కాదు కానీ లోకమును లోకములో ఉన్న ఆశలను విడిచిపెట్టి తిరిగి రావలేని.
ஒரு மனுஷன் பாவத்தை விட்டுருக்கலாம். ஒரு மனுஷன் பாபமுன்னு விடுச்சுபெற்றுண்ட வச்சனே. ஆனா போற கடையில எல்லாம் இருக்கிற சேலைகள் இந்த கலர் எல்லாம் பார்த்து எல்லாம் இழுத்துட்டு இருக்கோன்னு சொன்னா, அது எனக்கு வேணும்னு சொன்னா, இல்ல நம்ம வந்து உலகத்துடைய ஆடம்பரங்களும் அதனுடைய மேக்கப் அது இது இதனுடைய அந்த எல்லா காரியங்களும் மேல் நமக்கு ஒரு இச்சை வந்து அதை நான் அணிந்து கொள்ள வேண்டும், அப்படி நானும் இருக்க வேண்டும் என்று ஆசைப்பட்டு அப்படி இருந்தால் அந்த மனம் திரும்புதல் சரியான மனம் திரும்புதல் அல்ல. இவ்விதமாக மனம் வெள்ளுச்சுன்னப்பட அங்கட்ல உன்னட்டுவంటి చీరలన్నీ కూడా ఆ రంగులను చూసి మనల్ని ఆకర్షించుచూ ఉన్నదంటే, అదే విధముగానే లోకములో ఉన్న ఆడంబరములు యొక్క మేకపులు ఇవన్నీ కూడా మనల్ని ఆకర్షించున్నట్లయితే అది నిజముగానే మారు మనసు కాదు. சில நாய்களுக்கெல்லாம் ட்ரெய்னிங் கொடுப்பாங்க, కొన్ని కుక్కలకన్ని కొన్ని అభ్యాసములు ఇచ్చేదరు. ఇంగ్లీష్ లో பேசினா స్టాండ్ అప్ అబ్డి சொன்னா రెండు కాళ్ళ తూకిట్ నికం. ఇంగ్లీష్ లో మాట్లాడనైతే పైకి లెమ్మ అని చెప్పినట్టు రెండు కాళ్ళు పైకెత్తి అది నిలబడను. సిట్ డౌన్ అబ్డి சொன்னா కీడ ఉకారు, కూర్చోమని చెప్పినట్టయితే కింద కూర్చోనని. అది నమ్మ ఎన్న సొన్నాలు అది చేయు, మనం ఏం చెప్పినప్పటికీ కూడా అది చేయను. అది ఒకవేళ ఒక பெரிய కార్యమాగ తోండలాం, ఆనాల్ ఉన్మే ఎన్నవెంద్రాల్ అంద నాయ్ యజమానుకు అడిమయై ఇరుకరదు. అది నిజమైన కార్యములగానే మనం కనపడవచ్చుని, అయినప్పటికీ నిజమైన కార్యం ఏంటంటే ఆ యొక్క కుక్క యజమానుడికి లోబడుచున్నది. ఇది పోల ఇంద ఊలగత్ర ఇంద కేడు కట్టదాన ఆడంబరం మారిటే పోదు. ఇదుకు పోయి అవ స్టాండ్ అప్ నాయ్కి స్టాండ్ అప్ సిట్ డౌన్ சொல்ற மாதிரி நீ இப்படி உடுத்துன்னு சொன்னா அப்படியே உடுத்துவோம், கொஞ்ச நாள் போற எல்லாரும் வேற மாதிரி உடுத்துவாங்க, நீ இப்படி உடுத்துன்னு பிசாஸ் எல்லாரையும் ஆட்டிட்டு இருக்கிற நாமும் ஆடிட்டு இருக்கிறோம். இது அடிமைத்தனம் தானே. ఇదే విధముగానే కీడు కలిగినట్టు ఈ లోకములో ఉన్నట్టు ఆడంబరములు ఏ విధముగా వచ్చుచున్నదో అదే విధముగా మనము వెళ్ళినట్లయితే ఈ యొక్క కుక్కను చెప్పినట్లుగానే లేమంటే లేట కూర్చుని మట్టి కూర్చునే ఈ విధముగానే మనం ఇవన్నీ కూడా మనకి ఒక బానిసత్వమే కదా. வாலிபர்களே, சாத்தானுக்கு அடிமையா இருந்து உலகத்து கொத்த வேஷத்தை தரித்து வாழ்ந்து கொண்டிருக்கிறோமா, இல்லை அவனுக்கு நான் அடிமை அல்ல என்று சொல்லி தகுதி உள்ள வஸ்திரங்களோடு நாம் ஜீவிக்கிறோமா? யவனஸ்தலாரா, லோகமனுக்கு மனம தாசலை சாத்தானுக்கு தாசலை யொக்க லோக வேஷமுன்னு தரிச்சுக்கொண்டு மனம ஜீவிச்சுனாமா, லேக்கப்போதே ஜீவன வை போச்சுனாமா? சின்ன ஷர்ட்டா போடுறது, அப்புறம் காலுக்கு கீழே பேண்ட் போகுது, தரையிட்டு இழுத்துட்டு போற மாதிரி. இது பிசாசு வந்து ஜனங்களை வேடிக்கை காட்டுறான், இவ்வளவு பைத்தியக்காரன்னு சிரிச்சிட்டு இருக்கிறான், அதுக்கு நாம போய் அடிமையா இருக்கணுமா? சின்ன சொக்காயை வேசுக்கொண்டு ஆ யொக்க பேண்ட் காலில் கிருந்துக்கு போட்டேன், இவன் கூட லோகமுல உள்ள வாரி வெறி வாரன்னு செப்பு சொன்னது, தானிக்கு மனமே வெல்லவலையனா? சாத்தான் வந்து அவன் கூட இருக்கிறவங்கிட்ட அடுத்தது நான் வேடிக்கை காட்டுறேன் பாரு, எல்லா கேர்ள்ஸ் வந்து யானைக்கால் மாதிரி பேண்ட் போட வைக்கிறேன், அதே மாதிரி எல்லாம் செய்வாங்க. సాతానుడు కూడా మరల నేను ఒక వింతను చూపించదని చెప్పు చూడమని చెప్పి ఈ యొక్క అమ్మాయిలందరిని కూడా ఏనుగు కాళ్ళకు ఉన్నటువంటి ఒక ప్యాంట్ వేసేదరు, ఆ విధముగా వేసినప్పుడు అందరిని కూడా దాన్నే ధరించుకునేదరు. ఇది మనం తిరుముదల్ అల్ల, ఇదికి అడిమి ఆనాల్ అది ఉన్మయాన మనం తిరుముదల్ అల్ల, ఇది మారు మనసు కాదు. దీనికి దాసులైనట్లయితే నిజమైనటువంటి మారు మనసు కాదు. పిశాస్ ఎదుగు తెలియమా వేషత్తే మాతితే ஒரே வேஷம் இருக்கிறது இல்லையா, கொஞ்ச நாள் முடிஞ்சோடனே அடுத்தது அடுத்தது அடுத்ததுன்னு போயிட்டே இருக்கு. காரணம் என்ன? சாத்தானோட எந்த குறைக்கு ஆ யொக்க வேஷதாரண அது மாற்றிக்கொண்டு சேவுனது, இப்படி வேஷதாரண மாறுச்சே உனது காரணம் ஏமேட்டி? உனக்கு முன்னாடி இருக்கிற குழியை நீ பார்க்காதே, இந்த வேஷத்தை பார், அடுத்ததை பார், அடுத்ததை பார், அடுத்ததை பார் என்று தேவனிடத்தில் இந்த கவனத்தை திருப்பி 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 அந்த குழிக்குள்ள விடும்படியாக செய்வான். నీకు ముందుగా ఉన్నటువంటి ఆ యొక్క గుంటను చూడకము, యొక్క వేషధారణ చూడము చూడమని చెప్పి దేవుని యొద్ నుంచి గమనమని తిప్పివేసి ఆఖరికి అది గుంటలో పడవేయును. ఉన్మయాన మనం తిరుముదల్ ఎన్నాల్ పావత్తి విట్టు తిరుమ వేండు, లౌకికత్తి విట్టు తిరుమ వేండు, నమ్మే విట్టు తిరుమ వేండు. నిజమైన మారు మనసు ఏమిటంటే పాపమును విడిచిపెట్టి తిరిగి తిరగబలేను, ఆ యొక్క లౌకికను గురించి మనం తిరిగి రాబలేను. నిజముగా చెప్పమంటే మనల్ని మనమే మనం తిప్పుకొని రాబలేని. అడుతది దేవనిడత్తిల్ తిరుమ వేండు, తర్వాత దేవుని వైపు తిరగవలయని. ఒక పుణ్యమైన వాళ్ళకి నాం తిరుమ వేండు, ఒక మంచి జీవితమునకు తిరగవలయని. అదిదాన్ ఉన్మయాన మనం తిరుముదల్, అదే నిజమైనటువంటి మనసు. కడైసియాగ ఆఖరిగా నేత్రు పాస్టర్ సెల్వం టీచర్స్ మీటింగ్ లో ఒక ముఖ్యమైన కార్యతే సొన్నార్. నిన్న పాస్టర్ సెల్వం టీచర్స్ ప్రార్థనలో ఒక ముఖ్యమైన కార్యము చెప్పినాడు, అంత మనం తిరుముదల ఉపదేశం అంత కసపాన కీరైగలై నాం పుసిత్తుకొండే ఇరుక వేండుం ఎంద్ర అవర్ సొన్నార్. ఆ యొక్క మారు మనసు అని చెప్పినది ఆ యొక్క చేదు కూరను మనం తింటూనే ఉండాలని చెప్పి ఉన్నాడు. పస్కావిన్ ఆసరిపై పచ్చిదాన నినైవు ఎప్పుడు నమ్ముడి మనదుకుల్ కణులకు ఇడయిల్ ఒక జ్ఞాపక కురియాగ ఇరుక వేండుం ఎంద్ర వేదం సొల్లుగరదు ఎంద్ర అవర్ సొన్నార్. ఆ యొక్క పస్కాను గుర్చినటువంటి గుర్తింపు మన యొక్క కన్నుల మధ్య జ్ఞాపకార్థముగా ఎల్లప్పుడూ కూడా ఉండవాలని చెప్పి ఆయన చెప్పి ఉన్నాడు.
அதாவது என்றைக்கு நம் மனம் திரும்ப ஆரம்பித்தோமோ அந்த மனம் திரும்புதலின் அனுபவம் நம் மறுரூபம் அடையும் வரைக்கும் எப்பொழுதும் கூடவே வர வேண்டும். ఎప్పుడైతే మనము మారు మనసు పొంది ఉన్నామో ఆ యొక్క మారు మనసు యొక్క అనుభవము మనము రూపాంతరము చెందు వరకును కూడా మనతో కూడా రావలేని అంత మనం కసంది అరుగుదాన అనుభవం అది నిండు విడకూడదు ఎప్పుడు అంత నొరుంగుండ ఉల్లతోడు నం ఎప్పుడు మున్నేర వేండం అదిదాన్ మనం తిరుముదల అడుత అరికురి సంతాపపడి ఏడ్చేటటువంటి అనుభవము దానితో కూడా నిలిచి ఉండకూడదు. విరిగి నలిగిన హృదయం కలిగిన వారమై మనతో కూడా రావలేను అదే మారు మనసు యొక్క గుర్తింపు. అవర్ ఇని ఒక ముఖ్యమైన కార్యతే సొన్నారు నమ్ముడయ యేసు నమ్ముడే మనదల్ యేసు సిలువయిల్ తొంగికొండే ఇరుక వేండం నమ్ముడే హృదయతల్ యేసు సిలువయిల్ తొంగికొండే ఇరుక వేండం నమ్ముడే ఉదడల్ యేసు సిలువయిల్ తొంగికొండే ఇరుక వేండం అని అవర్ సొన్నారు. ఇంకొక ముఖ్యమైన కార్యం ఆయన చెప్పినాడు మన యొక్క మనసులో యేసు వేలాడుచు ఉండవలేని మన యొక్క హృదయంలో సిలువలో యేసు వేలాడుచుండవలేని మన యొక్క పెదవలయందు సిలువలో యేసు వేలాడుచుండవలేని సిలువైన అనుభవం కడందు పోగ వేండి ఒక అనుభవం అలాగే కొండు పోగ వేండి ఒక అనుభవం యొక్క సిలువ అనుభవం అనేది అది దాటి వెళ్ళిపోవచ్చున్నటువంటి అనుభవం కాదు కానీ సిలువ అనుభవం మనతో కూడా మోసుకొని వెళ్ళవలసినటువంటి అనుభవమై ఉన్నది. ఇంత కారణత్రికహదాన్ రాబోజన ఆరాధనయే దేవుని నమ్ముడే మత్తయి సభయిల్ వైతిరుకరా ఈ యొక్క కార్యము నిమిత్తముగానే ప్రభు రాత్రి భోజనమున ప్రభు మన యొక్క సంగమ మధ్యలో ఉంచినాడు. రాబోజన ఆరాధనయిల్ పంగెడుకుం పోదెల్లాం అవర్ వరుమళవుం అవరుడే మరణతై నినైవు కూరుగరీర్గల్ మీరు ప్రభు రాత్రి భోజనము తీసుకొనుచున్నప్పుడు ఆయన రాకడ వరకు ఆయన యొక్క మరణమును గుర్తు చేసుకొనుచున్నారు. సభై మనం తిరుముదలకు వరవేండం సంగమ మారు మనసులోనికి రావలేని నమ్ముడి కన్నులు మూడువం మన యొక్క కన్నులు మూసుకునేదమే. ఇన్నం సొల్ల కార్యంగల్ ఉండు నేరం ఇల్లాదబడియాల్ సురుకి కొల్లుగరేన్ చెప్పే కార్యములు ఉండవి అయినప్పటికీ సమయం లేనందువల్ల క్లుప్తముగా చెప్పుచున్నాను. మానవర్గలే యేసు శీఘ్రమాయ్ వరపోగరార్ ప్రియమైన వారలారా యేసు త్వరలో రాబోచున్నాడు. ఒన్ను సొల్లటుమా నీంగల్లా ఎన్నుడియ మందై అల్ల నీంగల్లా యేసుడియ మందై. ఒకటి చెప్పేదనా మీరందరిని కూడా నా యొక్క మంద కాదు యేసు యొక్క మందయున్నారు. యేసు ఎన్నై ఇంత ఇడతల్ ఊళ్యకారణగ కొండు వరుంబోదు అవర్ సొన్న కార్యం ఎన్ మందయై నియమిక వేండుం. యేసు నన్ను ఇక్కడికి సేవకునిగా తీసుకుని వచ్చినప్పుడు ఆయన చెప్పినటువంటి కార్యం ఏమిటంటే నా యొక్క మందను నీవు కాయవలేన మేపవలేని ఎన్నుడియ సొంత మందయా ఇందా నన్ను ఎప్పుడూ మేయ్తి విడలాం ఆనాల్ దేవుడియ మందయా ఇరుకరదనాల నన్ను భయతోడు మేయ్క వేండం. నా యొక్క సొంత మందగా ఉన్నట్లయితే నేను ఏ విధముగా నిన్ను కూడా మేపగలను అయితే దేవుని యొక్క మందగా ఉన్నది కనుక నేను భయము చేత మేపవలేని సత్యత్తే అడక్కి వైకామల్ నన్ను ప్రసంగం పడ వేండం అదే అడక్కి వైతాల్ కనకు కేపార్ సత్యమును దాచిపెట్టకుండా నేను ప్రసంగము చేయవలను సత్యమును దాచిపెట్టలేదైతే ప్రభు నా యొక్క లెక్క అడుగుని కడిందు కొల్వదు అరవణైపోదు ఎన్నుడే కడమయాగ ఇరుకరదు ఇల్లేనరా దేవనిడతల్ కేపార్ గద్దించినది మనం ఆదుకోడది నా యొక్క బాధ్యత ఉన్నది లేకపోతే దేవుడు నన్ను అడుగుని ఎల్ల బుద్ధియోడు జ్ఞానతోడు ప్రసంగం పడ వేండు హెచ్చరిక వేండు తేట్ర వేండు సమస్త బుద్ధితో కూడా జ్ఞానముతో కూడా హెచ్చరించవలను ఆదరించవలేని మనమెల్లరం కన్నులే మూడువం మన మంత్రమును కళ్ళు మూసుకునేదమే. నమ్ముడి యేసు ఇందిడతల్ ఇరుకరార్ మన యొక్క యేసు యొక్క స్థలములో ఉన్నాడు. అలా నమ్మిడతల్ సరియాన మనం తిరుముదల్ ఇరుకరదా మన యొక్క సరి అయిన మారు మనసున్నదా. సీర్కట్ట పిల్లగలే ఎన్నిడతల్ తిరుముంగల్ భ్రష్టులైన పిల్లలారా నా యొక్కకు తిరుగుడి నాన్ ఉంగల్ నాయగనా ఇరుకరేన్ నేను మీ యొక్క యజమానునయ్యున్నాను. నాన్ ఊరుల్ ఒరువనం వంశత్తిలిరుందు ఇరువరయం నాన్ తెరందెడుతు ఉంగలై సియోనుకు నాన్ కొండు వరువేన్ నేను ఊరిలో నుండి ఒకరిని వంశములను ఎత్తరగా నేను సియోనికి మిమ్మల్ని రప్పించదను. ఎత్తనయో ముర్రై దేవునికి ముదుగై కాట్టి ఓడిపోనా ఇస్రాయేల్ జనంగలే మరుగుడిమా అవర్ కూపుడుగరార్ సీర్కట్ట పిల్లగలే తిరుంబి వారంగల్. ఎన్నో సార్లు దేవునికి వెన్ను చూపించి పారిపోయినటువంటి ఇశ్రాయేలు చూసి ఆయన పిలిచి చూడాడు భ్రష్టులైన పిల్లలారా తిరిగి రండి. ఇశ్రాయేల్ జనంగళ మధ్యల్ కేట్పారు இல்லை அவர்கள் எல்லாரும் ஓடிக்கொண்டே இருந்தார்கள். ఇశ్రాయేల్ యొక్క జనుల మధ్య అడిగే వారు లేరు వారందరూ ఏకముగా పరిగెత్తి వెళ్ళుచున్నారు. ఇందిడத்தில் యేసుని அழைப்பின் சத்தத்திற்கு இணங்கி வருகிறவர்கள் இருக்கிறார்களா ఈ యొక్క స్థలములో యేసు యొక్క స్వరమిని వచ్చేవారు ఉన్నారా. நம்முடைய முடிவு என்ன మన యొక్క అంతం ఏమిటి ముడివి ఎన్నవా ఇరుక్క పోగరదు మన యొక్క అంతమ ఏ విధముగా ఉండబోచున్నది ఏదురువిన్ ముడివా యూదాసు ముడివా
பேத்ரியக்கு அந்தமா யூதாயக்கு அந்தமா ஏசு வந்த பிறகு மனம் திரும்ப போகுறோமா இல்ல என்றால் இப்பொழுதே மனம் திரும்ப போகுறோமா ஏசு வச்சின தருவாத மாறுவரச பந்தபோச்சுனாமா லேக இப்பொழுதே மாறுவரச பந்தபோச்சுனாமா ஏசுவினுடைய மரணம் நினைவில் இருக்கட்டும் ஏசுக்கு மரணம் ஞாபகமுள்ள உண்டவலையே நம்முடைய மனதில் ஏசு எப்பொழுதும் சிலுவையில் தொங்கிக் கொண்டிருப்பாராக மனையக்க மனசுலோ எல்லப்படி ஏசு சிலுவல வேளாடுச்சுண்டவலையே நம்முடைய இருதயத்தில் ஏசு இப்பொழுதும் சிலுவையில் தொங்கிக் கொண்டிருப்பாராக மனையக்க ஹ்ருதயமுலோ இப்படி கூட ஏசு சிலுவல வேளாடுச்சுண்டுகாக சிலுவையை தியானிப்போம் சிலுவனை தியானிச்சதமே இந்த ஓடி வழுவி போகிறதான இந்த கடினமான நெஞ்சு உருகட்டுமே పరిగెత్తి జారిపోవచ్చున్నటువంటి ఈ యొక్క కఠినమైన హృదయమైనది గుండె కరిగిపోవలేని యేసు ఎత్తనే ఆండు కాలమగ కాత్తుకొండిరుకరార్ యేసు ఎన్ని సంవత్సరములగ కనిపెట్టుకొని ఉన్నారు ఎత్తనేయో తరుణంగలే అవర్ కొడుతుకొండిరుకరార్ ఎన్నో సందర్భములే ఆయన మనకు అనుగ్రహించునారు ఆవి మనిషినోడు ఎప్పుడూ పోరాడదు నా యొక్క ఆత్మ మనిషితో ఎల్లప్పుడూ వాదించదు ఎన్ పిల్లయే నీ ఎంతలవరకు నీ తిరిమి ఇరుకరార్ నా நாபிட்டா எந்தகாலிவு திரிகினாவே ஒரு மனுஷன் இந்த பூமியில் 360 டிகிரி தான் திரும்ப முடியும் ஆனால் ஆவிக்குரிய ஜீவியத்தில் ஒரு மனுஷன் திரும்பி கொண்டே இருக்க வேண்டும் ஒரு மனுஷனியக்க பூமியில 360 டிகிரியில மாத்திரமே திருகளோடு மாறுமலசட்டு மனுஷன் எல்லப்பொழுது திருகுச்சுனே உண்டபலையே நாம் எந்த அளவுக்கு திரும்பி இருக்கிறோம் மனம் எந்தகா திரிகி வச்சுனாவே பாவத்தை விட்டு உலக ஆசைகளை விட்டு எந்த அளவுக்கு திரும்பி இருக்கிறோம் பாபமனை விடுச்சுபெட்டி லோக ஆசைகளை விடுச்சுபெட்டி எந்தகா நான் உங்கள் நாயகனாய் இருக்கிறேன் நீனு மீக்கு எஜமானுன்னு ஆண்டவர் கெஞ்சிறார் பாருங்க அவர் யார் ஆண்டவர் போய் நம்மிடத்துல கெஞ்சிறார் பிரபு பிரத்யபாலு கொண்டுச்சுனாடி ஆயன எவரு பிரபு மனையத்த பிரத்யபாலுச்சுனாடி நமக்கு இப்ப 1000 கஷ்டங்கள் இருக்கலாம் மனக்கு இப்படி வேய கொலதி கஷ்டமும் உண்டவச்சு பண பிரச்சனையை ஒதுக்கி விடுவோம் இப்பொழுது மன யொக்க தனம யொக்க சமஸ்ய இப்படி மனம் விடிச்சு பெற்றதமே வியாதிகளை தற்சமயம் ஒதுக்கி விடுவோம் மன யொக்க வியாதிகள் இப்படி விடிச்சு பெற்றதமே நம்முடைய மற்ற போராட்டங்கள் பில்லி சூன்ய கட்டுகள் எல்லாவற்றையும் தற்சமயம் ஒதுக்கி விடுவோம் மிகத்த மனக்கு கழுகுச்சுனட்டு போராட்டமுலி மந்திரமுள்ள இவன்னி கூட மனம் விடிச்சு பெற்றதமே இருக்கிற நாம் அத்தனை பெயரும் சிலுவைக்கு போக போகிறோம் உன்னட்டு மன மந்திரம் மனதிற்கு முன்பாக வைப்போமாக இந்த பொல்லாது இருதயம் அந்த சிலுவையை தியானிக்கட்டுமே அந்த அந்த ஆபரேட்டருடைய பையன் அங்கே நசுங்கி செத்து விட்ட போது அதை அறியாமல் அந்த ரயிலில் இருக்கிற ஜனங்கள் ஐஸ்கிரீம் சாப்பிட்டு போனது போல இதை ஒரு கதையாக கேட்டு போய்கொண்டே இருக்க போகிறோமா குமாரி நலுகி சளி போயினப்படிக்கு கூட ஆ యొక్క రైల్లో ఉన్న వారి సంతోషముగా వెళ్ళిన విధముగానే మనము కూడా దీనిని తెలియకుండానే ఉండబోచున్నామా పేదరు తన్ పావి என்று உணர்ந்து போது மனம் கசந்து அழுதானே நமக்குள் கண்ணீர் வருமா పేతురు ఆయన పాపినని చెప్పి తెలుసుకున్న తర్వాత సంతాపపడి ఏడ్చున్నాడే అదే విధముగా మనక కన్నులుచ్చి మనక కన్నీరు వచ్చునా ఆ కల్ నెంజు ఆ సిలువై కాచికి ముంబాగ ఉరుగుమా ఆయక రాతి గుండె సిలువ దృశ్యముకు ముందుగా కరిగిపోవునా ఆనాల్ ఆ సిలువైల్ ఇరుకరదాన అన్బుకు ముంబాగ ఒన్రుం నిర్క ముడియాదు ఐనపడికిని కూడా ఆయక సిలువలో ఉన్నటువంటి ఆ ప్రేమకు ముందుగా ఏది కూడా నిలవలేదు నాన్ విశ్వాసితయన్ இயேசுவுடைய அன்பு எனக்குள் இருக்கிற வல்லவர் பாவத்தை பார்க்கலும் வலியது என்று நான் அறிந்திருக்கிறேன் நீ பிரேமிச்சுட்டுனடி ஆயக இயேசு பிரேம நாளோ உள்ள பாப சக்தி கட்டில கூட அது சக்திவதமரிதனி விசுவாசிச்சுனாని சிலுவையை தியானிப்போம் சிலுவனை தியானிச்சதமே இயேசுவை கவனிப்போம் அவர் நம்முடைய நேசர் நம்முடைய நாயகன் அவர் யாரோ அல்ல நாம் இருக்கிறதே அவரால் தான் ஆனால் அவர் இறங்கி வந்தார் அவர் தான் தொங்கிட்டு இருக்கிறார் நமக்கு நல்லதை செஞ்சார் நம்முடைய வியாதியெல்லாம் சுகமாக்கினார் தேவைகளை சந்தித்தார் நமக்கு பணம் தேவைப்படும் போது தந்தார் அவரை நாம் எடுத்து வேற யாரும் இல்லை நாம் தான் அவரை எடுத்து சிலுவையில் மாட்ட வச்சிட்டோம் இப்போதாவது மனம் கசந்து அழுவோமா ஆண்டவர் இதற்கு காரணம் நான் தானா
இந்த கல் நெஞ்சு லேசாக உருகாது, அது பாவத்தின் வஞ்சனையினால் கடினப்பட்டிருக்கிறது. ஆனால் சிலருடைய ஜீவியத்தில் இந்த அன்பு மேற்கொள்ள போகிறது. சிலருடைய இருதயங்கள், கடினமான இருதயங்கள் உருக போகிறது. நாம் தியானிக்கிறதுனால இங்க மனம் திரும்புதல் உண்டாக போகிறது இல்லை, இயேசுவின் கிருபையினாலதான் அந்த மனம் திரும்புதல் உண்டாகணும். அதனால் நாம் எவ்வளவுதான் நம்ம அப்படி கவனம் செலுத்தி அந்த சிலுவையின் காட்சியை நம்ம கொண்டு வருதுனால ஒன்றும் நடக்க போறதில்ல. அப்படி சிலுவையின் காட்சி ஒரு படமாக பார்த்து விட்டு சந்தோஷமாய் போய்விடலாம். ஆனால் இயேசுடைய கிருபை நமக்கு கிடைத்தால் ஓ இருதயம் உருகிவிடும். இயேசுடைய கிருபைக்காய் கேளுங்கள், ஆண்டவரே நான் கடினப்பட்டு போயிருக்கிற மனுஷன், பாவத்தின் வஞ்சனையினால் நான் என்னுடைய இருதயம் கட்டி ஆகிவிட்டது, உம்முடைய கிருபை வேண்டும். நான் மறுபடியாய் பேதுருவை போல காலத்திற்கு முன்பாகவே, காலம் கிருபையின் வாசல் அடைபடுவதற்கு முன்பாகவே மனம் திரும்புகிறவனாய் மாறட்டும். அப்பா இந்த கல்லான நெஞ்சு உமக்கு முன்பாக உருகட்டும். நான் எவ்வளவு ஆயுமை வேதனைப்படுத்தி இருக்கிறேன் ஆண்டவரே. அவருடைய கைகளை சிலுவையின் மேல் கட்டி வைத்து அந்த சிலுவையை படுக்க வைத்து அவரையும் அந்த சிலுவையின் மேல் படுக்க வைத்தார்கள். இனி கை அசைக்க முடியாது, கைகளையும் கால்களையும் கட்டி போட்டார்கள். இப்பொழுது ஒரு பெரிய ஆணியை எடுத்து சம்மட்டியை எடுத்து அவருடைய கையின் மேல் வைத்து படார் படார் என்று அடிக்கும்போது ஒரு மரத்துக்குள் ஆணி ஏற்றினால் எப்படி இருக்கும், அதுபோலதான் கைக்குள்ளே அவர்கள் ஏற்றி விட்டார்கள். அவர் எப்படி அலறி இருப்பார்கள், ஆனால் போதும் போதும் வேண்டாம் என்று சொல்லவில்லை. ஏன், அவர் உங்களையும் என்னையும் நினைத்தார். என் பிள்ளைகள் வேதனைப்படாமல் இருந்தால் போதும், என் பிள்ளைகள் என்னோடு கூட இருந்தால் போதும், சீர்கட்ட பிள்ளைகளே என்னிடத்தில் திரும்புங்கள் என்று கர்த்தர் கூப்பிடுகிறார். இஸ்ரவேல் ஜனங்களிடத்தில் தேவன் மறுபடியுமாய் கூப்பிட்டார். அவர்களோ திரும்பவில்லை, ஏதோ ஓரளவுக்கு திரும்பி விட்டார்கள். மறுபடியுமாய் உலகத்தையும் பாவத்தையும் நேசிக்க போய்விட்டார்கள். இங்க எனக்கு வேற ஒன்றும் வேண்டாம், நான் வேற எதையும் கேட்கல, இயேசுவே எனக்கு நீர்தான் வேண்டும் என்று எத்தனை பேர் நிபந்தனை இல்லாமல் அவரிடத்தில் சமர்ப்பிக்க ஆயத்தமாக இருக்கிறீர்கள். கரங்களை உயர்த்துவோமாக. அப்படிப்பட்டவர்கள் என்ன கிடைக்குதோ இல்லையோ, எனக்கு முதலாவது இயேசுதான் வேண்டும் என்று சொல்லுகிறவர்கள் கரங்களை உயர்த்துவோம். இது இயேசுனுடைய கண்ணீரை துடைக்கிற காட்சி. நூற்றுக்கணக்கான கரங்கள் உயர்த்தப்பட்டிருக்கிறது. இன்றைக்கு இது ஒரு மகிழ்ச்சியின் நாள். இயேசுவுக்கு என்னை விட்டு கோடிக்கணக்கான ஜனங்கள் ஓடிவிடும் போது இதோ ஒரு சிறு கூட்டம் என்னை நேசிக்கும்படியாக, என்னை மணந்து கொள்ளும்படியாக முன் வந்திருக்கிறார்கள் என்று சொல்லி இயேசு ஆனந்த கண்ணீர் விட்டுக் கொண்டிருக்கிறார். நாம் சொல்லுவோமாக, வாய் திறந்து சொல்லுவோமாக, இயேசுவே எனக்கு நீர்தான் வேண்டும், இயேசுவே பாவங்களை மன்னியும், இயேசுவே நம்மிடத்தில் வருகிறேன். அப்பா சாத்தான் கெட்சிகிற சிங்கத்தை போல இரவும் பகலும் நம்முடைய இருதயத்தை கடினப்படுத்துவதிலே அலுவலாய் இருக்கலாம், ஆனால் இயேசு மவனமாய் இருக்க மாட்டார். அவரும் ஜாமக்காரரை எழுப்பி இருக்கிறார். அவரும் வைராக்கியத்தோடு நம் மத்தியில் இறங்கி வந்திருக்கிறார். எந்த அளவுக்கு பிசாசு நம்முடைய இருதயத்தை கடினப்படுத்தி இருக்கிறானோ அந்த அளவுக்கு கல்வாரியின் அன்பு நமக்குள் ஜெயிக்க போகிறது. அது மெழுகு போல் இந்த கட்டியான இருதயம் உருக போகிறது. இயேசுவின் அன்பு கடைசியாய் ஜெயிக்கும். இது சத்தியம். அவருடைய அன்பு நம்மை ஒரு காலமும் கைவிடாது. அவருடைய அன்புக்கு பேர் என்ன தெரியுமா? நேச வைராக்கியம். அந்த நேசத்தில் ஒரு வைராக்கியம் உண்டு. என் பிள்ளைகள் என்னை விட்டு விலகினாலும் நான் அவர்களை விட்டு விலக மாட்டேன். நான் அவர்களை கிரியத்திற்கு கொண்டேன். அவர்கள் என் சொந்தமானவர்களை மாறும் வரைக்கும் நான் அவர்களை விட மாட்டேன். உன்னை விட மாட்டார், உங்களை விட மாட்டார். நீர் அவர்கள் சொந்தமானவர்கள்.